ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋าน สารธรรมยามเจ๊า เสียงธรรมแสงอรุณ เจ๊าวันตี้ 14 วันอาทิตย์ เจ๊าวันนี้ก็เป๋นเจ๊าวันตี้ เมษา 14 นะ วันอาทิตย์ วันจันทร์ตี้ 14 เดือนเมษา 2568 วันนี้วัน ศรัทธาญาติโยมก็ถือว่าอยู่ในช่วงของปี๋ใหม่สงกรานต์เมืองเหนือของเฮา วันนี้วันตี้ 14 เนาะ แต่ว่าวัน แต่ว่าตี้ผ่านมานั้น วันสังขารล่องนะ ศรัทธาญาติโยม คนเก่าคนเดิม แต่ว่าตี้ผ่านมานั้น วันสังขารล่องนะ ศรัทธาญาติโยม คนเก่าคนเดิมเปิ้นก็บอกว่า โอ้ เป๋นวันตี้ปู๋สังขารมาเก็บเอาขยะ เอามาเก็บเอาหยากไย่ มาเก็บเอาอะหยังตี้บ่ดี คนตังหลายส่วนใหญ่ก็จะเตียวพัดปัดกวาดบ้านช่องห้องหอเนาะ ตลอดเถิงสิ่งตี้มันบ่ดีบ่งามหยังอยู่ในบ้านในจองในขว้างบ้าน เอาไปขว้าง สมัยก่อนก็เอาไปเผา แต่ว่าปัจจุบันนี้เปิ้นห้ามเผา ใผเผาก็เจอแล้วเนาะ เจอคดี เจอห้ามเผา ถ้าเผาก็โดนจับ โดนยับ โดนปรับสตางค์นะเนาะ ก็เอาใส่ถุงใส่หยังไว้ ตำไว้ตรงตี้เปิ้นจะมาเก็บขยะ ปู๋สังขาร มีรถแดงมาเนาะ รถแดง รถเหลือง รถหยังก็ได้ตี้เปิ้นเก็บขยะนะ ปู๋สังขารมาตวยหั้น มาเก็บขยะปัจจุบัน สมัยก่อนนี่ถ้าผ่อปู๋สังขารกั๋น เออ ตลกดี คนเฒ่าเปิ้นจุกั๋นเนาะ จุละอ่อน เอาศรัทธาปบปะกั๋นวันนี้เนาะ อยู่ในช่วงเทศกาลสงกรานต์ ก็คงจะได้มาอู้จ๋ากั๋นเถิงประเพณีวัฒนธรรมตี้ดีงาม ตี้คนแต่บุกก่อนเก่าโบราณได้ทำไว้หื้อเฮาได้ถือเป๋นแบบเบ้าแบบอย่าง แล้วก็ทำกั๋นสืบมา จ๋นเป๋นประเพณีตี้นิยม เป๋นวัฒนธรรมตี้ดีงาม จาวต่างชาติได้มาแอ่วประเทศไทยโดยเหตุผลว่ามาเล่นสงกรานต์ก็เยอะนะ อ่ะ วันนี้ก่อนตี้จะอู้เรื่องสงกรานต์ เรื่องปี๋ใหม่ เรื่องสิ่งตี้ดีๆ ตี้เป๋นรหัสธรรมตี้ซ่อนไว้ในเรื่องของสงกรานต์นั้น เฮาก็จะมาไหว้พระสวดมนต์กั๋นเสียเล็กน้อยก่อนโดยสังเขปเนาะ ถ้าสวดมนต์แปลฮู้สึกว่ามันจะยาวไป เวลาอู้จ๋ากั๋นก็น้อยลง เอามาอู้กั๋น มาสนทนาธรรมกั๋น ก็เลยว่า เออ เอาสวดฉบับย่อ สัก 5 นาที 10 นาทีเนาะ เป๋นมังคละ เป๋นมงคล อ้าว ลุก ลุก ตื่น ตื่นเน่อ ใผตี้ลุกแล้ว ตื่นแล้วก็ลุกมาสวดมนต์ตวยกั๋นก่อน ถ้าบ่สวดก็ฟังไปเนาะ น้อมใจ๋สวดเอาเน่อ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสาม สังโฆ เม นาโถ กราบสอง ธัมโม เม นาโถ อิมินา กราบสาม สังโฆ เม นาโถ สักกาเรนะ พุทธัง อะภิปูชะ อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ ธัมมัง สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สาวกสังโฆ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ ภะคะวะโต อะระหะโต สัมมา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สัมพุทโธ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจา โร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋น ศรัทธาตังหลาย กราบนึ่ง พุทธัง วรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วรันตัง สิรสา นะมามิ กราบสาม สังฆัง วรันตัง สิรสา นะมามิ อ้าว ศรัทธาญาติโยมท่านสาธุชนคนดีตังหลาย ได้ไหว้พระสวดมนต์กั๋นแล้ว อ่ะ วันนี้ได้จัดรายก๋านนอกสถานตี้ อยู่ตี้สุสานป่าจ๊าบ้านห้วยไฮเนาะ บ้านห้วยไฮ ตะวานี้ไปขออนุญาต ไปขออนุญาตต้านผู้ใหญ่บ้านบ้านสันเครือฟ้า ขออนุญาตพักป่าจ๊าเปิ้น อันนี้บ่แน่ใจ๋นะ บ้านห้วยไฮนี่คือบ้านสันเครือฟ้าก่อ แต่ว่าเข้ามาตี้นี่น่ะ มันมีสุสาน มีป่าจ๊าอยู่สองหลังติดกั๋นนี่ศรัทธา หลังนี้เนาะ หลังนี้มันอยู่ติดถนนตางนี้ หันปุ๊บก็ อยู่นี่ อยู่นี่เนาะ ก็เข้ามา เข้ามา ผ่อหลังปุ้น อยู่เข้าแหมตางนึ่ง แต่ว่าอยู่ติดกั๋นนี่ ตังนี่อยู่หน้า นั่นอยู่หลัง อันนั้นก็จัดงาม แต่ผ่อตางเตียวไป โอ้ มันไปแหมห้อมนึ่ง ตางนี้ก็อุก ก็เลยบ่ได้เข้าไป ก็ผ่อตรงนี้ มันมีไฟ ละไฟก็พร้อมใจ๊เนาะ ไฟอย่างต่างๆ อย่างตี้ผู้ใหญ่บ้านเปิ้นว่าไฟมี ไฟมี น้ำมี ห้องน้ำห้องท่าสะดวกอี้ละ ก็ไปผ่อห้องน้ำก็สะดวก ผ่อไฟก็สะดวก ผ่อตี้พักก็ โอ้ มันก็กว้างขวาง พอตี้จะได้หยอบยั้งพักปฏิบัติ ก๋างเต็นท์ก๋างหยังสำบายจับพอดี ก็เอานี่ละ มันค่ำแล้ว 5 โมงป๋าย 6 โมงแล้วเนาะ 6 โมงแล้ว มาเถิงนี่ ก็ก๋างเต็นท์อยู่ตี้นี่นะ ก๋างกดมีตี้แขวน แขวนเต็นท์ ก๋างเต็นท์มันบ่ได้แขวน ศรัทธา จัดรายก๋านอยู่ตี้บ้านป่าจ๊าสุสานบ้านห้วยไซนะ ห้วยไซ จะเป๋นบ้านสันเครือฟ้าหรือเปล่าก็บ่แน่ใจ๋ จั๋นสันเครือฟ้าเนาะ จื้องามเนาะ บางทีเปิ้นอาจจะเปลี่ยนจื้ออย่างอี้ก็ได้ ถามตี้ผู้ใหญ่ตะวา หรือว่าสันเครือฟ้าก็คือแหมป่าจ๊านึ่งตี้อยู่ติดกั๋น อยู่ตังหลังนั้นก็บ่แน่ใจ๋เนาะ แต่ได้มาพักอยู่ตี้นี่ก็ได้รับความสะดวกสบายจากสถานที่ตี้เปิ้นได้สร้างได้แป๋งกั๋นไว้ ศรัทธา ก็ได้ทำวัตรสวดมนต์ไปแล้วนะ วันนี้เจ๊าวันนี้เป๋นเจ๊าวันจันทร์ตี้ 14 อย่างตี้ว่าไปตะกี้ อยู่ในช่วงของสงกรานต์ปี๋ใหม่เมือง ซึ่งก็เป๋นปี๋ใหม่เมืองนี้ก็เป๋นประเพณีตี้หมู่เฮาตังหลาย โดยเฉพาะคนเหนือ รอคอยกั๋นมานะ รอคอยกั๋นมา ก็ถือได้ว่าทุกปี๋นะ เฮาก็อยากหื้อมันเถิงปี๋ใหม่ ปี๋ใหม่มันจะอยู่ประมาณต้นปี๋อะเนาะ ศรัทธาเนาะ ถ้าเทียบกับอัน 12 เดือนนี้นะ ก็อยู่ในช่วงของต้นปี๋ 4 เดือนแรกของปี๋นะ ผ่านไป คนทั่วโลกทั่วไปเปิ้นถือเอาวันตี้ 1 มกราเป๋นวันเริ่มต้นศักราชใหม่ เฮาก็ถือเหมือนกั๋น เฮาก็เอาตวยเปิ้นน่ะ ปี๋ปฏิทินนะ เริ่มต้นก็มกราก็มีกิจกรรมเข้าดาวกั๋นอะหยังกั๋น แต่ว่ามันก็เป๋น มันบ่ลึกซึ้ง มันบ่ลึกซึ้ง มันบ่มีประเพณี อย่างของปี๋ใหม่เมืองเฮาเนาะ เพราะถ้าเป๋นปี๋ใหม่เมืองนี่ก็คือมันได้รดน้ำดำหัว ได้ทำกิจกรรมต่างๆ เป๋นมังคละมงคลเยอะกว่าก๋านเปลี่ยนศักราชปี๋ใหม่ 1 มกรา มันก็เป๋นวันหยุดตึงสองนั่นแหละ ปี๋ใหม่มกราก็เป๋นวันหยุด แต่ปี๋ใหม่สงกรานต์เฮานี้หยุด 3 วัน 4 วัน ถ้ารวมเสาร์อาทิตย์ไปตวย แต่ว่าวันอาทิตย์เนาะ วันเสาร์ตี้ 12 13 นี่วันอาทิตย์ 14 นี่วันจันทร์ เปิ้นก็จะมีก๋านหยุดหื้อ ถ้าอันมันตรงกับวันตี้ก็หยุดชดเชย ก๋ายเป๋นว่าเป๋น 4 วัน หลายคนก็ โอ้ ลวดลาแหม 2 วัน 3 วัน ได้ 7 วันก่อนนะ ได้มาพักตี้บ้าน ได้มาแอ่วแหวง ได้มาแอ่วบ้านแอ่วจอง ศรัทธา ทำไมเฮาเถิงได้รอคอยว่า เออ บ่าใดมันจะเถิงสงกรานต์ เพราะก็อยากจะม่วนสนุกสนาน ถ้าเป๋นเด็กๆ เนาะ มันม่วน มันสนุกสนาน มันได้เล่นน้ำ มันได้ปบเปื้อน มันได้แอ่ว ได้ทำกิจกรรมตี้ม่วนนันกับป้อกับแม่กับญาติปี้น้อง เพราะตลอดปี๋มีแต่เซาะว่าหากิ๋น เซาะเงินเซาะทองนะ เสื้อใหม่ครัวใหม่บ่ค่อยได้ใส่ แต่พอปี๋ใหม่แล้ว โอ้ เตาะหาเสื้อผ้าใหม่มาใส่ มานุ่งมาย้องกั๋นนะ ผู้หญิงนี่ก็รอว่า โอ้ ถ้าปี๋ใหม่มา สามี สมัยก่อนเนาะ สมัยก่อนนี่สามีผู้ตี้หาเงินหาทอง ถ้าปี๋ใหม่มาก็ซื้อของมาต้อน ต้อนผู้เป๋นภรรยา เอาเครื่องประดับกา เอาเสื้อผ้าใหม่กา เอามาต้อนภรรยา แล้วก็ผู้เป๋นลูกเป๋นเต้า ผู้เป๋นบริวารก็มักจะได้ฮับของเสื้อผ้าอาภรณ์อย่างต่างๆ ไว้ประดับประดาตกแต่ง ไว้แอ่วปี๋ใหม่ เล่นน้ำสงกรานต์ เล่นปี๋ใหม่กั๋น ก็เลยก๋ายเป๋นว่า เออ คนก็อยากหื้อมันเถิงปี๋ใหม่ ตี้สำคัญก็คือเฒ่าแก่ คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย เมื่อนึกเถิงปี๋ใหม่ก็นึกเถิงว่าจะได้ทำบุญ จะได้ไปวัด จะได้แห่ไม้กำสี จะได้ไปวัด จะได้แห่ไม้กำสี จะได้ทำสิ่งดีๆ กับหมู่กับฝูง กับเปื้อนพ้องน้องปี้ ตลอดเถิงคนตี้มีลูกมีหลานก็นึกเถิงบรรยากาศลูกหลานมาคารวะดำหัวปี๋ตี้ผ่านมา ปี๋ก่อนๆ มันม่วนมันนัน โอ้ เต๋มบ้าน เยียะกิ๋น เขาเยียะกิ๋นสู่ป้อมตัน ม่วนนะ มีความสุข นึกเถิงลูกเถิงหลานมาหาอุ๊ยหาหม่อน มากอดมาหอม มาเล่นมาหยอกอุ๊ยหยอกหม่อน มันก็มีความสุข ศรัทธา แม้มันจะเป๋นวันสองวัน สามวันของปี๋ใหม่สงกรานต์ตี้เจอบรรยากาศอย่างนั้น แต่เมื่อนึกไปแล้ว ใจ๋มันจุ่มอึกมึก ใจ๋มันมีความสุขเนี่ย ศรัทธาญาติโยมตังหลาย ก็เลยเป๋นเหตุเป๋นผลว่า เออ คนทุกคนจะนึกเถิงปี๋ใหม่สงกรานต์ แม้กระทั่งตั๋วอาตมาเองนะ ก็ยังนึกเถิงบรรยากาศสงกรานต์ เมื่อต๋อนเป๋นเด็กน้อย เป๋นคนใหญ่ เป๋นวัยรุ่น จ๋นมาเถิงเป๋นผู้นำครอบครัว เป๋นป้อเป๋นแม่ของลูกของเต้านะ ก็ได้ทำกิจกรรมเนื่องด้วยสงกรานต์ เวลานึกเถิงก็มีความสุข ต๋อนน้อยๆ นะ ศรัทธา นึกเถิงตวยก้นอี่ป้อไปดำหัว ไปดำหัวคนเฒ่าคนแก่ เป๋นปู่ต๋าน้าลุง เป๋นปี้น้อง เป๋นป้อเป๋นแม่ เป๋นปู่ย่าต๋ายาย ไปตวยป้อ ศรัทธาญาติโยมเปิ้นดำหัวกั๋นเนาะ ดำหัวกั๋นวันตี้ 15 ไปวัดไปวา แห่ไม้ก้ำสีเยียะหยังมาแล้ว ไปดำหัวกั๋นขึ้นล่องขึ้นล่อง วันนั้นบ่ตันไปแหมวัน วันตี้ 16 17 โอ้ บางเตื้อไปตวยอี่ป้อ รถถีบก็บ่มี ตวยก้นเปิ้นไป ก๋ำอันถุงก๋ำหยังใส่ดอกใส่หยังไปเหียนะ สมัยก่อนนี้เปิ้นดำหัว เปิ้นก็จะมีผ้าต่องผ้าหยัง ผ้าผู้หญิงก็เปิ้นก็จะมีผ้าถุงผ้าไหมไป ป้อจายก็ผ้าขาวม้ากาเสื้อก้ามกาอะ ศรัทธา หิ้วถุงตวยก้นอี่ป้อไปเนาะ สตางค์นี่บ่ค่อยใส่กั๋นนะ สมัยก่อนถ้าใส่ก็ 4 บาท 5 บาท เปิ้นมีตังค์นัก มีข้าวมินส้มป่อยเหียเนาะ ข้าวมินส้มป่อย มีดอก มีธูป มีดอก มีเตียน มีอะหยังเนาะ ตี้เปิ้นเอาเป๋นเครื่องสักการะเนี่ย เอาไปใส่ในพานในถาด เอาน้ำเข้าใส่ แล้วข้าวส้มป่อยเข้าใส่ ก็ไปดำหัว ก็เลยได้ฮู้จักกับอันคนตี้เป๋นญาติเนาะ บัดเดี่ยวน้องอาตมาสองคนบ่ได้ไปตวยนะ ปี้สาวก็บ่ได้ไปตวย อาตมานี่จะได้ไปตวยป้อตลอด ก็เลยจ๋ำได้ว่าป้อเปิ้นปาไปดำหัวบันไดบันไดพ่อง โอ้ คนนั้นเป๋นญาติโล คนนี้เป๋นปู่ต๋าน้าลุงโลนะ เปิ้นหันอาตมาบัดเดี่ยวเปิ้นก็ยังจ๋ำได้ตี้ป้อปาไปดำหัว ซึ่งต่อมาเมื่อป้อบ่อยู่แล้ว ป้อต๋ายไปแล้ว มันก็ห่างกั๋นไปนะ เพราะนึ่ง เฮาเองก็ยังน้อยอยู่ บ่ได้ไป ติดต๋ามไป ไปเยียะอย่างอั้น มันก็หายไป หายไปเหมือนกั๋น ป้อต๋ายไปแล้วก็ตี้ป้อเกยไปนั้นมันก็หายไป ลูกบ่สืบ ลูกยังน้อยอยู่ ต่อมาศรัทธาญาติโยม ต๋ามรถนั้นก็เป๋นเรื่องตี้มันเป๋นความทรงจ๋ำ เพราะเป๋นละอ่อนก็มีความสุขกับก๋านนั้น ถ้าเข้าสู่ช่วงเทศกาลสงกรานต์นี่มีความสุขกับก๋านได้หดน้ำ ได้หดน้ำ ได้เล่นน้ำเนาะ ละอ่อนกับน้ำมันหุมกั๋นเนาะ ตักน้ำสมัยก่อนก็ตักยากเหียนะ เอาน้ำคุไปตักนะ ศรัทธา ตักมากำคุนะ ตักน้ำบ่อ ตักน้ำบ่อมากำคุ บางเตื้อก็เอาโอ่งมาตั้ง อี่ป้ออินดูเอาโอ่งมาตั้งหน้าบ้านหื้อเขา ตักน้ำมาใส่คุ หาบกั๋นสนุกสนานกั๋น ศรัทธา ตักน้ำมาใส่ถังใส่โอ่งไว้ตี้หน้าบ้าน ตี้หน้าฮิมตางนี่เต๊อะนะ เอาดอกมะลิเอาหยังมาใส่หื้อมันน้ำนั้นมันหอม เปิ้นเตียวไปเตียวมาหดพ่องสาดพ่อง ขอหดเปิ้นดีๆ พ่องอย่าง คนใดหล่นก็สาดเนี่ย โอ้ บางเตื้อเสียดายน้ำเป๋นน้ำคุสาดบึ้มลงขีด ลงหนตางหมด เขาหลบได้ ศรัทธา เนาะ ก็เป๋นบรรยากาศตี้ครึกครื้นสนุกสนานนะ แล้วก็ต่อมาเมื่อเป๋นวัยรุ่นขึ้นมา เป๋นผู้ เป๋นใหญ่ขึ้นมาแล้ว ก็เริ่มจะม่วนนันแหมอย่างนึ่งแล้วเนาะ ไปก็มีก๋านปบปะเปื้อนฝูงนะ กิ๋นเหล้ากิ๋นยากั๋น ตบมือขึ้นหล่องขึ้นหล่อง มันก็ถือว่าก็ยังม่วนสำหรับอันวัยนึ่งๆ ตี้เฮาผ่านมา พอมาเป๋นป้อบ้านป้อเรือนนี่ก็ปาลูกปาเต้าปาครอบครัวไปคารวะดำหัวผู้เป๋นปู่ต๋าน้าลุง ปิต๋ามารดาปู่ต๋าน้าลุงต่างๆ มันก็เป๋นบรรยากาศตี้เฮาจดจ๋ำและมีความสุข ศรัทธา ทุกกิจกรรมของสงกรานต์ปี๋ใหม่ เป๋นกิจกรรมตี้เฮานึกหาแล้วมันยิ้มได้ มันมีความสุข อย่างอี่ป้ออี่แม่นั่งอู้ตวยกั๋นนั่งฟังนี่ก็พอได้นึกเถิงเรื่องนั้นเรื่องนี้มันก็ยิ้มออกนะเนาะ นึกเถิงลูกเถิงหลานตี้มาหานี่ บ่าเดี่ยวบางคนก็มาไปแล้วนะ ละอ่อนบ่าเดี่ยวนี้เขาบ่ดับอะ ไปวัดก่อนก็จะมาดำหัว บ่เอาแล้ว เฮาบ่ว่างนะ จะไปหั้นจะไปนี่อยู่ ดำก่อนเลยละ วันตี้ 13 14 15 ก็ดำ ถามว่าถูกกับผิด มีผิดมีถูก สะดวกเมื่อใดก็ทำเมื่อนั้นน่ะเนาะ สะดวกเมื่อใดก็ทำได้เลย ดำหัวก่อนได้เลย เฮาจะมีธุระภาระไปตี้อื่นก็ดำกั๋นก่อน ทำกั๋นก่อน เป๋นประเพณีตี้ดีงาม ศรัทธา ในประเพณีปี๋ใหม่สงกรานต์มันก็ไล่มาตั้งแต่ อย่างตี้ว่าสมัยก่อนก็หดน้ำมาตั้งแต่ปู้นวันตี้ 1 เมษาปู้นน่ะ เข้าเมษาก็ถือว่าสงกรานต์เลย แต่ว่าถ้าหมดวันตี้ 16 17 แล้วก็ยังนะ ไปหดต๋อนนั้นก็ผิดกฎหมายเหมาะ กฎหมาย กฎหมาย กฎหมายของเจ้าบ้านนะ เปิ้นบ่าหดกั๋นแล้วเอี้ย ตั๋วไปหดอยู่เดี๋ยวโดนด่าเนาะ อัน มันก็เริ่ม ถ้าเริ่มแต๊ๆ เนาะ อย่างตังลำปางนี่นะ เปิ้นจะเริ่มตั้งแต่วันตี้ 12 เมษานี่ เปิ้นจะมีก๋านแห่สลุงหลวง อี่ป้ออี่แม่ตี้ลำปางเนาะ ตี้อื่นมีหยังพ่องก็บ่แน่ใจ๋นะ บางเตื้อก็ เปิ้นก็บ่ได้แห่วันนั้น จะแห่พระก็แห่หยัง วันตี้ 12 นี่ตี้ลำปางมีก๋านแห่สลุงหลวง แห่สลุงหลวงมีก๋านประกวดเทพบุตรนะ เทพบุตรตี้เปิ้น เทพบุตรสลุงหลวงเปิ้นนั้นนะ เปิ้นมีก๋านประกวดกั๋นตวยลอ นะ แห่สลุงหลวงแต่ละตี้ละแห่งก็มาแห่ขบวน มาร่วมขบวนตวยกั๋น แต่อาตมานี่บ่ได้ไปร่วม บ่เกยได้ไปร่วมเปิ้นน่ะเนาะ ก็เท่าแต่ดูจากกิจกรรมตี้เปิ้นถ่ายทอด ถ่ายทอดตังทีวีพ่อง เปิ้นเล่าหื้อฟังตังวิทยุพ่อง ในก๋านแห่สลุงหลวง มีก๋านประกวดประขันกั๋นต่างๆ ประกวดตี๋กลองปู๋จากาอะหยังกาเนี่ย วันตี้เปิ้นแห่สลุงหลวงเนาะ ก็เป๋นกิจกรรมตี้ส่งเสริมศิลปวัฒนธรรมล้านนา ของดีบ้านเฮาเมืองเฮาเนี่ย แห่สลุงหลวงเพื่อจะเอาไป คารวะนะ เอาน้ำส้มมินส้มป่อยใส่ เอาไปคารวะพระธาตุศักดิ์สิทธิ์ต่างๆ ในพื้นที่ของจังหวัดลำปาง ศรัทธา มีตังผู้ว่า ตังท่องเที่ยวและกีฬาของจังหวัดลำปาง เปิ้นก็ส่งเสริมสนับสนุนกิจกรรมนี้นะ ทำกั๋น ก็ม่วนนันสันเล้ากั๋นนะ หดน้ำกั๋นแล้ว ตั้งแต่ 12 นี่ก็เปี๊ยะมลอกซอกแซกกั๋นแล้ว วันตี้ 12 นะ วันตี้ 13 ศรัทธา ก็ตะวานี้ สังขารล่องนา แห่พระเจ้าแก้วมรกต นี่ตี้ลำปางมีพระแก้วมรกตนะ ศรัทธา วันตี้ 13 เมษา วันสังขารล่องนี่เปิ้นก็แห่พระเจ้าแก้วมรกต พระเจ้าแก้วมรกตนะ พระธาตุลำปางหลวง วัดพระเจ้าแก้วมรกต วัดพระธาตุ วัดดอนเต้าสุชาดาราม นี่ศรัทธา ก็แห่ มีก๋านแห่พระแก้วมรกตนะ แห่พระแก้วมรกตรอบเมืองลำปาง เพื่อจะหื้อคนตังหลายเป๋นมังคละ เป๋นมงคล ไล่ผู้สังขารไป เอาธรรมะไล่นะ เอาธรรมะ เอาพระแก้วมรกตเป๋นตั๋วแทนของพระพุทธ พระพุทธ พระธรรม พระสังฆรัตนะนะ เอามาเป๋นมังคละ เป๋นมงคล หื้อคนได้สักการะปู๋จา ขับไล่สิ่งตี้ชั่วร้ายต่างๆ หื้อออกจากบ้านจากเมืองของเฮา ตี้อื่นก็ทำกั๋นเนาะ มีหลายพระ มีหลายอัน นี่มีหลายพระนะ พระเจ้านะ พระเจ้า พระประธาน พระเจ้า เปิ้นก็เอาไป เอาตี้องค์บ่ใหญ่อะ ศรัทธา ถ้าองค์ใหญ่ๆ พระพุทธโสธร เอโอ แห่ก็ลำบาก เปิ้นก็เอาองค์เล็กๆ อย่างพระแก้วมรกต พระเจ้าแก้วมรกต องค์เปิ้นบ่ใหญ่เต้าใดเนาะ ก็เอาแห่แวดเมืองหื้อคนได้สักการะปู๋จา ก็เป๋นมังคละ เป๋นมงคล วันตี้ 13 ตี้ผ่านไป 14 วันนี้แล้ว วันเนา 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 วันตี้ 14 เตรียมอาหารคาวหวาน เตรียมกับข้าวกับป๋าต่างๆ นี่ศรัทธา คนตี้เป๋นแม่บ้านก็จะห่อข้าวต้มข้าวหนม ห่อนึ่งห่อแคเนาะ ทำกับข้าวกับป๋าตี้จะเอาไปถวายวัด จะเอาไปตานหาปุพพการีตังหลายตี้เปิ้นล่วงแล้วเป๋นแล้ว ล่วงลับมรณาไปสู่ปรโลกไปหน้า จะไปตานหื้อเปิ้น ตานหาเปิ้นก็จะเตรียมไว้นะ วันเนาวันนี้แล้วเฮาจะได้เตรียมข้าวเตรียมป๋าเตรียมข้าวของต่างๆ เป๋นอาหารคาวหวาน เตรียมของเรียบร้อย ปาลูกปาหลาน บ่าแลงมาเอาไป ขนทรายเข้าวัดนี่ศรัทธา แล้ววันนี้นี่เปิ้นบอกว่าวันเนานี่ห้ามเลยนะ ห้ามอู้กำบ่ดี อู้กำหยาบคาย ด่าทอกั๋น บ่าง่าว บ่าซึ่ง บ่าเซอะ อย่างนี้ อันนี้ว่าหื้อฟังนะ บ่ได้ด่า ด่ากั๋นโดยกำหยาบคายนี่ บ่หื้อด่า บ่หื้อแจ้ง บ่หื้อหยังกั๋น เปิ้นฝึกหื้อคนเฮานี่อู้แต่สิ่งตี้ดี อู้แต่สิ่งตี้เป๋นมงคล วันนี้จะด่าใผก็อดทนเอา ห้ามด่า ผัวจะติดเมากิ๋นเหล้า ผัวเมาเหล้า เหียพื้นจะใดก็อดเอา เผี้ยวพัดเอา จะไปแจ้ง จะไปด่า จะไปบ่าห้าบ่าพายหยัง เปิ้นขอ เปิ้นห้ามนะ เปิ้นห้าม อันมันจะบ่ดี มันบ่เป๋นมงคลกับตั๋วเฮาตวย กับครอบครัวตวยเอกอะเนาะ แต่อาตมามาดูแล้วซ่อนปริศนาไว้ หมายความว่าก๋านตี้หื้อคนเฮานี่ฝึกจิต ฝึกจิตฝึกใจ๋หื้อมีความอดทน หื้อมีความหนักแน่น บรรลุแก่อารมณ์ความบ่พึงพอใจ๋ต่างๆ บ่ปอใจ๋หยัง บางเตื้อบางทีก็หลุดปากหลุดกำด่าทอไป กู้เตื้อวันอื่น แต่วันนี้เปิ้นห้าม พอห้ามวันนี้ปุ๊บนี่ศรัทธา ถ้าใผทำได้เนี่ย วันต่อไป ถ้าเกิดเหตุก๋ารณ์อะหยังเกิดขึ้นนี่ก็จะมีความอดทน บ่ด่า บ่ด่าบ่ว่า สอนอู้ดีๆ โดยกำตี้มันเป๋นกำดีๆ บ่ใจ้กำแจ้งกำด่าหยัง อย่างนี้มันก็เป๋นตางออก ตางบ่มเพาะเนาะ บ่มเพาะฝึกฝนคนตังหลาย บ่หื้อลุแก่ก๋าน ใจ๊อารมณ์ ใจ๊อารมณ์นำหน้าเหตุผล บางคนนี่อารมณ์มันมาก่อนเนี่ย โอ้ เรื่องราวบ่ได้ใหญ่โตเต้าใดหรอก แต่อารมณ์มันพลุ่งพล่าน มันโมโห มันหันแล้วมันขึ้นอึดๆ นะ โยนเข้าใส่ โดดเข้าใส่ แจ้งด่าตบตี๋กั๋นนี่ เป๋นสิ่งตี้บ่ดี วันนี้นี่หื้อห้ามขาดเลยศรัทธา กล่าวกำบ่ดี กำมุสานี่ก็อย่าได้กล่าว อย่าได้กระทำ พูดกำหยาบ พูดเพ้อเจ้อ ด่าทอกั๋น แจ้งชักหักกระดูกกั๋นนี่ วันนี้เปิ้นห้าม ห้าม ในเมื่อห้ามก็ต้องปฏิบัตินะ ถ้าใผปฏิบัติบ่ได้มันจะเข้าตั๋ว ด่าเขามันจะเข้าตั๋วเฮา ตั๋วเฮาจะ สง่าราศีตี้มีอยู่มันจะหายไปทันทีเนาะ ปี๋ใหม่ของเฮามันจะบ่มีความหมายแล้วนะ ถ้าปี๋ใหม่ของเฮาจะหื้อมีความหมาย วันนี้อดทนอดกลั้น ถ้าสามารถทำได้นี้ ศรัทธาญาติโยมนึกย้อนทีหลังจะมีความสุขใจ๋ แม้กระทั่งวันนี้ เหตุก๋ารณ์อะหยังมายั่วยุหื้อโขดหื้อด่าหื้อแจ้งหื้อหยัง แต่ว่าเฮายิ้มกับมันได้ เฮาจะขอบคุณตั๋วเก่านะ ตี้มีความอดทน โอ้ เฮานี่อดทนเนาะ เป๋นคนตี้มีความหนักแน่น เป๋นคนตี้มีความอดทน เฮานี่ปฏิบัติถูกต้องต๋ามฮีตเก่าคองเดิม ประเพณีตี้เปิ้นบอกไว้ เปิ้นสอนไว้ บ่หื้อกล่าว บ่หื้อด่า บ่อู้กำหยาบ เมื่อบ่หื้ออู้สิ่งเหล่านี้ก็อู้แต่สิ่งตี้มันเป๋นสิ่งตี้ดี ปิยวาจ๋าต่อกั๋น หยังมาเมาอย่างอี้ล้ำเหลือป้อมันเหย บ่อินดูลูก บ่อินดูเต้ากา ป้อก็เป๋นคนมีหน้ามีต๋าในสังคมเนาะ อ่ะ อาบน้ำเหียแป๊ะ อี่ป้อแป๊ะ นอนดีๆ เอ้า กิ๋นส้มเหียเนาะ เอ๊ะ อู้ม่วนๆ นะ หัดอู้ม่วนๆ อู้กับลูกกับเต้า อู้กับลูกกับหลาน ก็อู้โดยปิยวาจ๋า อู้ม่วนๆ เนาะ จะไปหยังก็ด่าหยังก็เอ๊ก มึงยังบ่จ้วยกูพ่องยัง อี่น้อง อี่หล้า หยิบนั่นหื้อแม่กำลู หยิบนั่นหื้อยายกำลู มาจ้วยกั๋นห่อ น้องห่อบ่จ้างฝึกเอาเน่อ ก่อนแม่ก็ฝึกอย่างเอี้ย มา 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 มาฝึก อย่างก่อนจะไปฝังเล่นนั่นเต๊อะ มาจ้วยแม่กำ มันมีใผจ้วย เดี๋ยวเฮาจะไปแอ่วอยู่ เฮาจะไปวัดอยู่นะ ขนทรายเข้าวัดนะ ถ้าเยียะนี่บ่แล้วก็บ่ได้ไปนะ อู้เนาะ ปิยวาจ๋านี้ ถ้าบ่อู้กำชั่วก็อู้กำดี อู้กำดี กำตี้สร้างก๋ำลังใจ๋ หื้อแก่กั๋นและกั๋น อู้ตี้กำตี้อันมันเป๋นมังคละมงคล โอ้ ป้อเป๋นคนดี แม่เป๋นคนดี ก็ว่ากั๋นไปเต๊อะเน่อ เดี๋ยวจ้วยนี่กำนะป้อ เนี่ย ป้อว่า ป้อโบ๊ะอันบ่าเป้าหื้อแม่กำ นี่นะ กูแต่ว่า อ้าย โบ๊ะอันนี้หื้อน้องกำ เนี่ย เอ๊กใส่พ่องยังพ่อง ไปไหน วันนี้กะอี่ป้อ โบ๊ะเป้าหื้อเจ้ากำลู อี้นะ เดี๋ยว โบ๊ะแล้วปุ๊บ อี่ป้อขูดเหียกำลู เจ้าเยียะนี้อยู่มันแล้วแต่ ขูดบ่าเป้าตวยกั๋น เยียะอย่างตวยกั๋น กะหนุงกะหนิงน่ะ มันก็นี่ไป บ่ใจ้ โอ้ ผัวกิ๋นเหล้า เอ๊กใส่หน้าต๋าขมึงตึงตังด่าทอ เยียะยังกะตึ้มจ้วยอะ โด้ เฮียเพ้อ เฮียเพ้อเนี่ย ใผจะมาจ้วย มันก็ไปกิ๋นเหล้าตี้อื่นเนี่ยเนาะ มัน โอ้ คนเฮาอยู่ตี้กำอู้นั่นน่ะ ศรัทธา นะ อ้าว เยียะกิ๋นเยียะคบ อันนี้ก็ดีเยียะ อันนี้ก็ดีเยียะ โจ้บ่ลงคงเคง ดีมดีม เมียหม้อบินปิ๋วบดนั่น ป้อ อ่ะ สับนี่หื้อกำละ มันกิ๋นเหล้าก็ยกมาฮีมมันก็ได้ อ่ะ กิ๋นไป ว่าไป อันกกกิ๋นนี่น้องกำนี้มันเหนียวแก่ล้ำไป ป้อมันเหย เนาะ กกมันปุดนี่นา มันก็จ้วยหยอกจ้วยหยังไป เยียะอย่างตวยกั๋นไป นี่ศรัทธา ถ้าเฮามีปิยวาจ๋า อู้จ๋าดีๆ ด้วยกำดีๆ นี่คนในครอบครัวมันก็มีความสุข แต่ตรงกั๋นข้าม ถ้าด่าทอกั๋น ด่านี่มันเป๋นกำฮ้อนกำฮ้ายหรอก ใผก็บ่อยู่ตวยเนาะ อ้าว วันตี้ 14 นี่ วันนี้นะ วันเน่า วันเนา วันพอกกะว่ามันเน่า ถ้าแจ้งแล้วมันจะเน่า มันจะต๋ายนะ ก็จะไปแจ้งมัน วันเนา วันดา วันเตียมเนาะ แล้วก็บ่าค่ำบ่าแลงก็ขนทรายเข้าวัดเนี่ย ขนทรายเข้าวัดไปตวยกั๋น เอาน้ำคุน้อยๆ ไปตักทรายสะอาดสะอาดจากน้ำต๋า มาก็เอาไปก่อไปก๋องเป๋นเจดีย์ทรายตี้วัด เป๋นสิ่งตี้ดี ศรัทธา วัดวาอารามสมัยก่อนนี้เปิ้นเอาทรายถมมง เปื้อมันเป๋นขี้เปอะขี้ปง ถ้ามีทรายมันก็ มันสะอาดสะอ้าน แล้วมันก็เย็นต๋าเย็นใจ๋ตวยนะ ทรายนี่ บางเตื้อทรายมันเป๋นวับๆ แวบๆ เวลาแดดออกนี่ โอ้ เป๋นแสงงามนะ เปิ้นเอาทรายถมวัด เปิ้นฮีตฮอยเก่าว่า บางเตื้อไปทำบุญตี้วัดนะ เหยียบทรายเหยียบหยังติดตี๋นมาบ้าน เวลาเดือนจี๋ปี๋ใหม่ก็เอาไปคืน เอาไปแตน เอาไปแตน บางคนก็ โอ้ เป๋นเก๊าคุก็มีนี่ ศรัทธา ทำเป๋นเจดีย์ทรายก๋องบ่าเล็กบ่าเล็ก ก็เป๋นสิ่งตี้ดีตี้เฮาทำกั๋น ก็มันหดน้ำหดท่ากั๋นไป ร้องรำทำเพลงกั๋นไป ม่วนนันกั๋นบ่าแลง บ่าค่ำบ่าแลงมาเนาะ ขนทรายเข้าวัดนี่ ศรัทธา ปาลูกหลานทำ เป๋นฮีตเก่ากองเดิม เป๋นฮีตฮอยตี้ดี เป๋นสิ่งตี้ดี วัดก็ได้ใจ๊ประโยชน์ เฮาก็ได้แสดงความสมัครสมานสามัคคี สนุกสนานม่วนนันกั๋น ส่วนวันพรุ่งนี้วันตี้ 15 นะ เป๋นวันพญาวัน ดู พญาวัน พญาเดือน พญาปี๋ หยังก็ว่าไปนะ วันพญาวันนี่ไปทำบุญนะ ทานขันข้าว ไปตักบาตรใส่บาตรนะ ฟังพระเตสน์ปี๋ใหม่ ศรัทธา ปี๋ใหม่สงกรานต์ คนเฒ่าก็เข้าไปฟังเตสน์นะ ต๋อนเจ๊าไปทำบุญตักบาตรขวายน้อย ฟังเตสน์นะ เตสน์อานิสงส์ปี๋ใหม่นะ แล้วก็แห่ไม้ก้ำสีนะ แห่ไม้ก้ำสีใต้ต้นโพธิ์นะ แห่ไม้ก้ำสีถวายเจดีย์ทราย แล้วก็ดำหัวป้อแม่ อันนี้คือฮีตเก่ากองเดิม ฮีตฮอยตี้เปิ้นทำกั๋น โดยเฉพาะตี้ลำปาง แต่ตี้บ้านอาตมาก็ทำประมาณเนี้ยนะ บ้านอื่นก็คงจะเหมือนกั๋นเนาะ อ้าว ศรัทธาญาติโยมแลกเปลี่ยนกั๋นเนาะ ตี้อื่นมีก็ 12 แห่บ่าหยังเนาะ 13 แห่บ่าหยัง เยียะบ่าหยัง 14 เยียะบ่าหยัง 15 เยียะบ่าหยัง อ้าว เล่าหื้อกั๋นฟังสักเล็กน้อย ศรัทธาญาติโยมตี้อยู่ตางบ้านตางจอง ฟังอยู่ตี้ไหนชัดเจนดี ชัดเจนดี บ่ชัดเจนดีอย่างใดบอกกั๋นจิมเน่อ ตางเมืองแป้ เมืองน่าน เมืองพะเยา เมืองลำปาง ลำปูน นะ เขตพื้นที่ต่างๆ ตี้ฟังเสียงกั๋นอยู่เนาะ ขอบคุณเน่อ ศรัทธาญาติโยม เดี๋ยวก่อนจะหมดรายก๋านในช่วงตี้สอง จะได้ปั๋นปอนปี๋ใหม่หื้อเนาะ หื้อกับศรัทธาญาติโยมตังหลายตี้ติดต๋าม ติดต๋ามรายก๋านสารธรรมยามเจ๊านะ แสงธรรมเสียงอรุณ ตี้อาตมาภาพได้มีโอกาสมาจัดนะ กับครูบาอาจ๋ารย์ในคลื่นสีขาวของเฮาตี้นี่ ต้องขอบคุณไปยังสถานีทุกสถานีตี้ออกอากาศอยู่ เป๋นสถานีสาธารณะก็ดี เป๋นสถานีธุรกิจก็ดี ตี้เปิ้นมอบเวลามาหื้อกับครูบาอาจ๋ารย์ได้บริหารจัดก๋าน โดยเฉพาะเครือข่ายสถานีของคุณดารุณี ซึ่งเป๋นเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ได้มอบเวลาหื้อกับสถานีครูบาอาจ๋ารย์คลื่นสีขาว มาเป๋นรายก๋านธรรมะเนาะ เปิ้นก็ติดต๋ามฟังตวยนะ ศรัทธา ฟังตวย ตั๋วเองของเปิ้นก็เป๋นผู้ตี้สนใจ๋ในก๋านปฏิบัติธรรม ติดต๋ามฮับฟังตวยศรัทธาญาติโยมเหมือนกั๋นเนาะ วันนี้ใผยังบ่ตื่นกำเตื้อก้านี่เหรอ ตื่นพ่องหรือยัง ถ้าตื่นก็โทรมาอู้มาจ๋ากั๋นได้เน่อ อยู่ตี้ไหนตางใด เมืองเจียงใหม่ เมืองลำปาง ได้ฟังกั๋นอยู่ก่อจ๊าเน่อ โทรมาอู้มาจ๋ากั๋นเนาะ 0808844173 เน่อ เบอร์นี้ก่ำลังรอสายอยู่ 0808844173 ฟังสถานีจากตางลำปางลูเป๋นอย่างใด ลำปางฟังกั๋นอยู่ก่อเจ้า เจียงใหม่ลู เจียงฮายลูเนาะ ก็ฟังกั๋นอยู่หลายตี้หลายแห่งเน่อ ศรัทธาญาติโยม ตี้ฟังอยู่ก็แจ้งกั๋นมาว่าผลก๋านฮับฟังเป๋นอย่างใดเน่อ เจริญปอนโยมแม่ สวัสดีสงกรานต์ เจ้า ไหว้สาเจ้า ฟังตั้งแต่เจ๊ามาแล้วนะ เสียงดีอยู่เนาะ ชัดเจนอยู่เนาะ เจ้า ชัดเจนอยู่ แต่ฝนตก ปุ้นห้องเจ้าแจ้งนี่เจ้า โอ้ นั่นแหละ ตังเพจตะกี้ก็ว่า อู้ อันสังหลังคามันดัง มันเป๋นอันเมทัลชีท บ่ได้จัดแหกก้ายเนาะ ล่ม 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 มันก็ยั้งหื้อเขา เออ ก็ตกกะเจ้า โอ้ ตกแม่ ตกหนักอยู่เจ้า เอ๊ะ ตุ๊ลูกอยู่ลำปางกะ เออ อยู่แม่สวยละ ลืมบอกว่าแม่สวยตะกี้เจ้า เออ แม่สวยละเนาะ เจ้าแม่ สาธุ จะเดินไปเมืองฝางโยมแม่ เจ้า บ้านแม่เขาวันพูกนี่แห่แม่จ้างสลีอะค่ะ เออ เจ้า วันพูกเนาะ 15 เจ้า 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 คือ 15 นี่นะ เจ้า สาธุเน่อแม่เน่อ สนุกสนานอยู่กับลูกกับหลานเน่อ เจ้า มีความสุขจ้ะ ขอหื้ออี่แม่อยู่ดีมีสุข เอ้า เจริญพรแม่รอง เออ เจ้า อันนั้นล่มไป อันใหม่ก็เป๋นงามกว่าอันตี้ล่มก่อนหื้อ ฮะ ฮะ เนาะ เออ ได้ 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 เอาไม้หอมกั๋นคุณโดน คุณโดน เออ กำนี้ กำนี้ถาวรนะเนาะ เจ้า ถาวรเสนียมละ เออ จะไปหื้อมันล่มแหม หันพระครูเปิ้น เปิ้นเนี่ย เออ น่ากำเป๋นหยัง เพราะมันอย่างน้อยมันก็เนี่ย เออ เนี่ยไปแล้ว มาเถิงก็อันเนี้ย เออ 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 เนี่ยไปแล้วก็ได้เป๋นความสมัครสมานสามัคคี เป๋นความดี เป๋นบุญตี้ทำไปแล้วล่ะเนาะ เจ้า เออ ธรรมชาติใผจะว่าอย่างใดก็บ่ได้ มีใผมาบุกมาเตะ ธรรมชาติเปิ้นเป๋นอย่างนั้น แต่นั่นธรรมชาติเนาะ เลยไปจั่งตอบ ตอบบ่ได้ เออ เนี่ย ก็ทำหื้อคน ทำหื้อคนเฮาสามัคคีกั๋นแหมจัดนักลุงเนาะ มีความร่วมไม้ร่วมมือ มาช่วยกั๋นคนเจ้าบ้าน เออ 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 ถ้ามีเหตุก๋ารณ์อย่างอี้ก็บ่ได้อันศาลาใหม่อะ เออ ก็สิทบตัว แต่วันซืนกั๋นเนี่ยก็วัดอยู่ แต่วันซืนกั๋นเนี่ยก็วัดทบกับทบ เออ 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 ไปมันนะ เออ อนุโมทนาบุญตวยแม่เน่อ เอา เออ มีโอกาสมาแอ่วหากั๋นจิมวัดบรรพตเน่อ มันจนน่ะก็ตัวเถิงบ่ได้ไปนะ เออ เจ้า บ่เป๋นหยัง เจ้าแม่ จ้า เจ้า สาธุค่ะ เจ้า อ้าว เจริญพร แม่นวล แม่ เอ๊ะ แม่คำนวล เจ้า สาธุเจ้า เจ้าแม่ เออ นึกว่าบ่ได้ฟังวันนี้นะ ฝนตกขนาดละ ฝนกะตกขึ้นโหมเดียวกะตกนั่นนี่ เออ นี่ เพ่นี่กะตกก่ำลังย่างนี่ แม่ตะกี้ล่ม ล่ม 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 กะขึ้นหูเหมือนกั๋นเนาะ มันเป๋นระยะเนาะ เจ้า เออ ทางนั้น สถานีแดนดินตี้นั่นนะ บ่มีนะเจ้า มาเจ้านี่ อ๋อ เจ้า ฝายหินนะเจ้า โอ้ ฝายหินฮับได้เนาะ เออ เจ้า เออ ได้ค่ะ โอ้ ฝายหินนี่สุดยอดเลยนะ เถิงลำปางปู้นน่ะ เจ้า เจ้า ชัดเจนดีอยู่เจ้า โอ้ ชัดเจนดีอยู่เนาะ อี่แม่สบายดี ลูกหลานมาก่อ มาค่ะเจ้า ดีแล้วเนาะ หนูเนี่ยจะได้สองผ้าป่านะ ฮะ ผ้าป่าบ้าน ผ้าป่านี่อันก็ตะวานี่เอาตังค์ไปหื้อเขาหั้น 20,535 แล้วก็ส่วนนึ่งก็จะเอาตานวันตี้ เพราะว่าทีแรกว่าจะ 19 แต่ 19 มันตรงกับของหลวงปู่ จะลบกั๋นสักหน่อย อาจจะเป๋น 20 ป๋ายแม่ เดือนหน้านะ จะตานตี้วัดบรรพตไปเอา วันพฤษภาเนาะ ใจ้ ใจ้ เดือนพฤษภามีโอกาสกลับไปแอ่วเนาะ หมู่จะไปตั้งปู้นนี่ ตั้งหมู่จะสอนว่าเนาะ เออ จ้ะ จวน ป้าหมอ มันมีหมู่ไป เออ ไปแอ่วไปนี่กั๋น เออ เนาะ น่ะจ้ะ เจ้า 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 สาธุ ขอบคุณแม่นา เดี๋ยวจะแจ้งหื้อทราบว่าจะนี่วันใดเนาะ เจ้า เออ สาธุเจ้า จ้ะ ก่อน 24 กับ 25 เนี่ย เจ้า เจ้า สาธุแม่เจ้า เจ้า สาธุ สาธุ อ้าว แหมสายนึ่ง เบอร์นี่เบอร์ไหน สวัสดีเจ้า นมัสการเจ้า เจ้า แม่จากไหน อ๋อ อันนี้โยมปี้อยู่บ้านทุ่งโก้งเจ้า โยมปี้อำไพเจ้า อ๋อ โยมปี้อำไพทุ่งโก้งเนาะ เจ้า อี่น้องอันนั้นก็อยู่ทุ่งโก้งเนาะ อรพินเนาะ เจ้า เจ้า อ๋อ วันนั้นเจ้าได้โอนนั้น เฮือนลุงโบโอนก้าไฟไปหื้อ อ๋อ ลำไพ 200 ลำไพ บาท เออ ลำไพ ลำไพ อำไพ อนันตโทอะเจ้า เออ อำไพ อำไพ อนันตโท เจ้า เจ้า เออ เจ้า ขอบคุณนักๆ เน่อ เดี๋ยวพระอาจารย์อยู่ไหนนะ เออ เจ้า อยู่อันแม่สรวยเพ่นี่ ปากตางจะเดินเข้าฝางละ เออ วันนั้นอยู่บ้านเฮา วันนี้ไป เออ ทางไหน ตะวา ตะวานี่อันลูกเวียงมา ลูกเวียงไปหล่อลูกเหมือน ไปฮอมตังตี้วัด อ๋อ วัดศรีหมวดเก๊า แล้วก็มาวัดถุงโป่ง วัดมาฮอมสตางค์อันผ้าป่าเขาแล้วก็ขึ้นมาเพ่ ขึ้นมาเวียงป่าเป้าแม่สรวยเพ่ละ อ๋อ แล้วมันได้จะมาบ้านเฮาน่ะเจ้า เออ บ้านเฮานี่ก็ถ้าจะ บ่าเดี่ยวนี้ก็สิ้นประมาณวันตี้ 20 อะ 20 21 อ๋อ 20 21 เถิง 25 จะอยู่ลำปาง เดินลำปาง เออ สัก 5 วัน ฮับฟังอยู่เน่อ ฮับฟังรายก๋านนั้นพระอาจ๋ารย์อยู่ จ้า ฟังตลอดเลยนะ กว่าจะโทรติดเนาะ โอ้ ยากขนาดละเจ้า โยมปี้ เจ้า อำไพเนาะ เจ้า เจ้า อำไพ โยมปี้อำไพ เออ นันตโท อำไพ เจ้า เออ อำไพ เออ นันตโท ทุ่งโค้ง เจ้า บ้านทุ่งโค้งเจ้า สาธุเน่อ ปี้อำไพเน่อ เจ้า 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 ไหว้สา บุญฮักษาเจ้า เจ้า เจ้า เดินทางปลอดภัยนะเจ้าเนาะ สาธุเจ้า โยมปี้ เจ้า เจ้า สาธุ สาธุเจ้า เจริญปอน อุ๊ยอิน อ้าว ไหว้สาเจ้า เจ้า อุ๊ย เดี๋ยวนี้เขาส่งสารมาจริงๆ แล้วนะ ฮะ เดี๋ยวนี้เขาส่งสารมาจริงๆ แล้วนะ ใกล้จะ 4 4 4 4 ละ เมื่อกี้ได้ยินชัดเจน อ๋อ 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 เจ้า เจ้า เออ ฝนตกเนาะ เจ้า อย่า สวัสดีปี๋ใหม่เน่อ อยู่ดีมีสุข สุขภาพแข็งแรงนะเจ้า หวัดดีสงกรานต์ แม่อุ๊ยก็อยู่ดีมีสุข เจริญปอน ไปได้เจ็บได้เจ็บจากเด้อ เจ้า แข็งแรง แข็งแรง เจ้า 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 เหมือนกั๋นเน่อ อุ๊ยเน่อ เจ้า อุ๊ยก็ไปจะไปเมาหัวเวียนหัวเน่อ ถวายความเคารพครับ ท่านอาจารย์ตุ๊ลุงกิจ ฝนตกไหมอาจารย์ โอ้ ตกตลอดคืนเลย อ๋อ นี่ เออ น่ะ คงลงเนี่ย น่ากลัวจะน้ำท่วมแล้วนี่ เออ เออ เดี๋ยววันนี้ก็ลงตกนะเนี่ย น่า นี่ น่า ฟัง น่า ชั่วแล้ว ดีไม่ดีนี่ฝน น้ำจะท่วม เมื่อวานนี้มาแม่สรวยนี่น้ำขังเยอะเลย หลวงตา ครับ คืนนี้เติมมาอีกนี่ กลัวว่าแถวที่เขาเล่นเรือแถวแม่สรวยนี่น้ำจะเยอะวันนี้ เอาไว้สาอาจารย์ สาธุครับ ถวายความเคารพครับ ตุ๊ลุงครับ เจริญปอนโยมแม่ ตื่นเจ๊าโล เถิงแม่สรวยแล้วก่อเจ้า เถิงแม่สรวยแล้ว ในเวียงฝนตกก่อแม่ ตกก่อเจ้า ตกจนฮุ่ง โอ้ ดี ชุ่มฉ่ำดีเนาะ ปี๋ใหม่สงกรานต์เนาะ เออ ต้นไม้สดชื่น วันนั้นมันเหี่ยวมันแห้งแล้วไปนะ เออ ลมก็ดีแล้วเจ้า เออ โอ้ บ่าลมตกดีตกงามน่ะ วันนี้ก็ แต่ไปวัดตะวัน ว่าถ้าท่านไปตะเจ๊าแล้ว เออ ก็เลยว่าใค่ได้เดินทางแล้วค่ะ เจ้า ต๋อนนี้ เจ้า แม่ไป อีแม่ไปเฮาอยู่เพลแล้วเนาะ เจ้า อยู่ปู๊นแล้วเจ้า แม่ไปแม่ขวายละเจ้า เจ้า โยมแม่ เจ้า ไหว้สาเจ้า ปลอดภัยเน่อท่านเน่อ สาธุเจ้า ขอบุญฮักษาอีแม่ หื้อแม่และครอบครัวอยู่ดีมีสุขเน่อ สาธุ สมพรปากปี๋ใหม่ปี๋นี้เนาะ เจ้า โยมแม่เจ้า อยู่ดีมีสุข บุญฮักษา บุญฮักษา เจ้า สาธุ เจ้า ขอบ ไหว้สาเจ้า ขอบคุณแม่ย่าเล็กปาวลี อินสุวรรณเน่อ เจริญปอนปี้น้องเมืองฝาง โยมแม่จันทร์ศรี เจ้า สาธุ อีแม่ก่ำลังได้ฟังตุ๊กปู่เดี๋ยวเนี้ย ฝนตกจะนุ่ม อีแม่หลับดีใจ๋ดีว่า เออ ว่าบ่ เออ มันตกก็ตึงหลับดี ให้ละอ่อนก่ำลังกิ๋นก่ำลังนอน เออ ได้ยินวันเดียวเนี่ย เออ ดู ก่ำลังได้ยิน ตุ๊ลุกแล้วเนาะ โอ้ เจ้า วันนี้จะเข้าเมืองฝางแล้ว จะไปนอนปางปอย ฝนตกอย่างเนี้ยได้น่ะ ก็ไปเรื่อยๆ อันน่ะ พอดีมีกรถอยู่ ตกก็ก๋างจ้องก๋างกรถไปเอา เจ้า สาธุ แล้วก็ปะกั๋นปู๊นเด้อ เออ ถ้ามาตามแม่ก็ปะมา เออ แม่ก็บ่ได้ไป เจ้า เป๋นหยัง เจ้า แม่ไปบ่ลูก เจ้า สาธุเจ้าแม่ เจริญปอน อ้าว สายสุดท้าย แม่ย่าแก้วกาดโป่ง เจ้า ฟังตุ๊ลุกอยู่เด้อ เจ้า โยมแม่ พวกทำ ไปหื้อฮำหยังอยู่ปื้นศาลานี่ เออ ปื้นศาลานี่ ว่าหื้อฝนตกฮำ นอนหลับอะ มันเป๋นหยังอยู่ปื้นศาลา ตกหนักกับบ้านเฮาก็ตกหนักกั๋นเด้อฝนน่ะ โอ้ หลายเจ้า เออ เออ นี่พอหายเงียนเลย อ๋อ เจ้า เจ้า เจ้าแม่ เจ้า เจ้า สาธุเน่อ เจ้าแม่ บุญฮักษา บุญฮักษา เอ้า แหมสายนึ่งเมืองน่าน แม่เลี้ยงใหญ่ แม่สมฤทธิ์ เมืองน่าน เจ้า แม่ฟังอยู่เน่อ ฟังอยู่ชัดเจนดีเนาะ ชัดเจนดีเจ้า ฝนตก ฝนตกล่ะ ตก โอ้ ทั่วเถิงหมดเนาะ เมืองเหนือเฮาเนาะ เจ้า เออ ปี๋ใหม่สงกรานต์ม่วนแล้ว ฝนตก เออ ฝนตกทำหื้ออากาศดีขึ้น หมอกควันหายไป สนุกกั๋นละ ฝนตกก็ตางปู๊น เออ นี่ก็ตกไข่ลังหยั่งตะกี้นี่นี่ ดินยังเปียกยังมื่นอยู่น่ะ อ้าว สาธุนะ อี่แม่ เดี๋ยวจะพักกำ เดี๋ยวเจอกั๋นชั่วโมงสองเด้อ เจ้า สาธุ ปี้น้องเมืองน่านทุกคน บ้านห้วยม่วงอีกแล้วแม่ บ้านม่วงอีกแล้ว บ้านห้วยม่วง บ้านห้วยม่วงเนาะ อำเภอนาเหลียง เมืองน่านเน่อ สาธุ อนุโมทนาบุญ เจ้า ไหว้สาธุ สาธุเจ้าแม่ อ้าว ศรัทธาญาติโยม ต๋อนนี้ฟั่งโทรเถิงเน่อ ยายพรยังก่อน กะเดี๋ยวค่อยมาชั่วโมงตี้สอง ชั่วโมงนี้ ขอพักกำก่อนเน่อ พักก่อน พักก่อน เดี๋ยวชั่วโมงตี้สองปะกั๋นใหม่ ปะกั๋นใหม่ กะกั๋นใหม่ อ้าว เออ ใส่บาตรรับอรุณมีไหม ใส่บาตรรับอรุณ เพลินพรมแดนนี่เพลงอะไร ชีวิตพระธุดงค์ เออ เอา ใส่บาตรรับอรุณ ใส่บาตรรับอรุณไม่อยู่ เอาเพลงไหนดี เอาเพลงเดิมละ ศรัทธา ศรัทธาญาติโยม ตังคนฟัง ตังคนนี่นะ ฟัง เออ หาเพลง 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 ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแก่น้ำใจ เข้าวัดยามตาย จะได้เห็นแก่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งส มบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ชีวิตคนเฮาบางคนก็ไปเข้าวัดเอายามตี้ต๋ายเนาะ ต๋อนเป๋นนี่บ่ได้ไป จะได้บ่ได้ไป อาจ๋ารย์ก็บ่มีเวลาไป เปิ้นจวนไปวัด บ่มีเวลา บ่มีเวลา หั้นน่ะ หื้อคนลูกหื้อเมียไปเหีย ตั๋วบ่ไป เอาเพลงปี๋ใหม่สักหน้อย รอสตาร์ทปี๋ใหม่เมียงเฮา มังคละสุภาทิฏฐิ มื้อสันวันดีเลิศแล้ว ฤกษ์งามยามดีวันปี๋ใหม่แก้ว เป๋นมาแถมแล้วสงกรานต์ล้านนา ประเพณีมีมาแต่เก่า ถิ่นห้วยหม่อนเฒ่าสืบสานนานมา นาเจ้าแม่นา 13 เมษาเวียนมาแถมเตื้อ ม่วนกั๋นแถมครั้งยังเทศกาลปี๋ใหม่สงกรานต์ จื้นบานทั่วหน้า ปี้น้องบ้านไก๋ เร็วไวอย่าจ๊า ปิ๊กมาวันจะคานล่อง เดือนนายต้อนรับสงกรานต์ ใค่หื้อม่วนหลายจิต จะโผกตวยไปไล่จะคานล่อง ขอหื้อเปิ้นฟัง เศร้าๆ เหงามอง เข้าของเงินทองต้นตา 13 เมษาจะคานล่องเจ้า 14 วันเน่าเตรียมเข้าของครัวตาน 15 ผายวันนั้นแต๊ จ๋ำหัวป้อแม่ตี้เปิ้นปามา เอาเข้าของครัวตาน ถวายสมภารพระเถรเณรใหม่ ธูปเตียนดอกไม้ น้ำอบน้ำหอม ส้มป่อยใส่อ้อม พร้อมตังขันแก้ว คารวะดำหัว คนเฒ่าแต๊แล้ว ตี้แม่แก้วม่วนใจ๋ขนาด แถมกำคนซ้ายเข้าวัด เอาบุญหนุนนำ ตักบาตรฟังธรรม บาปกรรมหายแน่ ลูกได้ล่วงล้ำ กล่าวคำกำใจ๋ ยกโต้ษอภัยเจ้าเจ้า ปี๋ใหม่เมษา เอาอาท่านเจ้า กิ๋นเหล้าเมาเหล้าเป๋นธรรมดา กิ๋นเมาอย่าไปเฮล้ำ อย่าไปบุ่มบ่ำ ล้ำศอกล้ำวา นาเจ้าแม่นา เข้าวัดไหว้สา กุศลบุญส่ง ทำบุญอุทิศ กิ๋นตานไปหา ผู้มรณา ทิศเหนือตกใต้ ตานของกิ๋นแล้วยังของใจ๊ อันใดก็มีกู้อย่าง สุขสวัสดี มีโจ๊กเกมหมาน ปี๋ใหม่สงกรานต์ปี้น้อง 16 เมษา ตี้ก้องมองมอง เจ้าปี้นายน้องฮ้องเพลงกั๋นไป สงกรานต์ปี๋นี้ม่วนแต๊ ดำหัวป้อแม่หลังบ้านตวยไป ไปเจ้าแม่ไป จะใก้จะไก๋ตางใดบ่ว่า ไปแอ่วไปม่วนสนุกสนาน แห่นางสงกรานต์จื้นบานทั่วหน้า มีสุขใจ๋คนไตลุ่มฟ้า บ่มีหยังมาสุขเต้า สงกรานต์ปี๋นี้บ่มีหงอยเหงา บ้านเปิ้นบ้านเฮาโห่เล่นกั๋นซ่า อ้าว ปี๋ใหม่สงกรานต์เนาะ เป๋นเพลงกำเมือง เป๋นเพลงเหนือก็ต๋าดีม่วนต๋า อ้าว ศรัทธาญาติโยมตังหลาย ตี 4 10 นาทีเนาะ วันนี้ก็อยู่ตวยกั๋นกับอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย หลายคน วันนี้เป๋นวันเนาวันตี้ 14 หลายคนก็คงจะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า สมภารเจ้าอาวาสก็ต้องอยู่กับวัดกับวา แล้วก็ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายเนาะ ก็อยู่ม่วนนันสันเล้า อยู่กับครอบครัว อยู่กับครอบครัว อยู่กับลูกกับหลาน ก็เป๋นต๋าดีม่วนกั๋นไป ส่วนอาตมาภาพวันนี้มีคนถามว่าอยู่ตี้ไหน ก็อยู่ตี้สุสาน อยู่ตี้ป่าจ๊านะ พักเนาะ ช่วงนี้ทำไมไปอยู่ป่าจ๊าปู๊นนา อาจ๋ารย์สมชาติ ก็เพราะว่าช่วงนี้ก็ยังอยู่ในช่วงของก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษาอยู่ ได้เดินมาตั้งแต่วันตี้ 19 เดือนกุมภาแล้ว ศรัทธา กุมภา เดี๋ยวนี้วันตี้ 14 เนาะ กุมภามีนาไป 1 เดือนแล้ว เมษานี่ เมษาเข้ามาเป๋นเดือนตี้ 3 นะ เดือนตี้ 3 แต่ว่าเดือนแรกมันได้เต๋มเดือนนะ เดือนกุมภาบ่ได้ตั้งแต่วันตี้ 1 มา เริ่มแต่วันตี้ 19 มา อันนี้ก็เท่ากับว่าได้ 2 เดือนละ 2 เดือน ก็ยังแหม 1 เดือนเนาะ 1 เดือนจากนี้ไปจ๋น ทีแรกนะ ก็จะกึ๊ดในใจ๋ว่า ได้ออกเดินทางวันตี้ 19 นะ นับไปนับมา โอ้ มันก็จะครบพอดีอะ 3 เดือนก็คือ 90 วัน นี่จะลงตี้วันตี้ 19 นะ วันตี้ 19 เดือนพฤษภา ไล่ไปไล่มาไล่ปฏิทินนะ โอ้ เป๋นวันสำคัญ วันตี้ 19 เป๋นวันสำคัญตรงกับวันเกิดของหลวงปู่ หลวงปู่พระครูปฏิภาณธรรมทิน พอดี ศรัทธาญาติโยม วันอัฐมีบูชา พร้อมเนาะ แล้วก็มันตรงกับวันเกิดของหลวงปู่ วันเกิดของหลวงปู่พระครูปฏิภาณธรรมทิน ตะวานี้ก็ไปกราบขอปอนหลวงปู่เนาะ ลุกจากลำปางมาก็แวะตี้วัดม่อนจอมพอ อรัญญวิเวกคีรี กราบหลวงปู่ ขอปอน ขอปอนปี๋ใหม่ ลวดคารวะดำหัวหลวงปู่แตน ก็ถือว่าได้ดำหัวครูบาอาจ๋ารย์ขึ้นสีขาวหมดละ จูเอาตี้หลวงปู่ เพราะว่าทุกคนก็นับถือว่าหลวงปู่นี่เป๋นผู้หลักผู้ใหญ่ของครอบครัวคลื่นสีขาวของเฮาเนาะ อาตมาภาพเองก็ถืออย่างนั้น ครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ได้นับถือหลวงปู่เป๋นผู้หลักผู้ใหญ่ เป๋นตี้ปรึกษาของคลื่นสีขาวของเฮา ก็ได้ไปคารวะดำหัวผู้หลักผู้ใหญ่ในครอบครัวคลื่นสีขาวเรียบร้อยแล้ว ก็อู้จ๋ากับหลวงปู่หลายเรื่องหลายอย่าง ศรัทธา ในเรื่องนึ่งก็บอกปู่ว่าจะอันตานผ้าป่าเพื่อก๋านศึกษาในวันตี้ 19 นะ ตะวานี้เป๋นอันตี้เปิ้นตานไปตี้โรงเรียนนี้เป๋นของศิษย์เก่า ศิษย์เก่าโรงเรียนทุ่งโป่ง เปิ้นตานตะวา ก็ได้ตะฮือบ่ฮู้เนาะ เปิ้นจัดกิจกรรมงานบอลตวย เล่นกีฬา จัดผ้าป่ากั๋นตวย ส่วนของอาตมานี้ก็คือเดินธุดงค์นี่ ตะวานี่เอาไปฮอมเปิ้น ตี้ศรัทธาญาติโยมฮอมเป๋นซองเป๋นหยังมาเนาะ ฮอมปัจจัยมา ตลอดเถิงตี้ศรัทธาเปิ้นดำหัวตะวา ดำหัวตะวา เอาไปเปาะไปต่อมไปฮอมกั๋นหมดอะนะ บ่ได้เอามาตวย นับแล้วก็เอาไปต่อมไปฮอมกั๋น ก้าดำหัวก็หลายสตางค์อยู่เหมือนกั๋นนะ รวมกั๋นแล้วเถิงตี้ศรัทธาญาติโยมถวายมาจากลำปาง บ้านนางแล บ้านฟ่อน แล้วก็ศรัทธาตี้เปิ้นใส่ซองมา รวมกับของอาตมาตี้ศรัทธาเปิ้นดำหัวตะวานี้ก็ได้มาอยู่ 20,535 บาท เอาไปเปาะกับเปิ้นแล้วส่วนนึ่ง ส่วนอีกส่วนนึ่งน่ะ ตี้ศรัทธาโอนมาตางบัญชีพ่อง แจ้งมาว่าจะมาร่วมบุญพ่องนะ ก็จะเอาไปตาน ต๋อนนี้อู้กับหลวงปู่แล้วว่าจะขยับไปเนาะ คือเอาเสร็จงานของหลวงปู่แล้ว อาตมาก็จะเดินจากม่อนจอมผ่อปิ๊กลำปางเล่าเนาะ เดินจากม่อนจอมผ่อปิ๊กไปตางลำปาง ปิ๊กไปตางลำปางก็จะไปเถิงลำปางน่าจะเป๋นวันตี้ 24 ศรัทธา เสาร์ตี้ 24 เดือนพฤษภา ขอขยับเลื่อนวันไปแหม 4-5 วันเนาะ จากวันตี้ 19 ก็เท่ากับว่า 4 วันศรัทธา เลื่อนไป 4 วัน เพื่อจะได้เตรียมก๋านเตรียมงานจ้วยหลวงปู่ อาตมาจะเดินทางจากเมืองฝางกลับไปเมืองฝาง กลับไปหาหลวงปู่นี่เดือนหน้าวันตี้ 17 นะ วันตี้ 17 ก็จะเถิงม่อนจอมผ่อ 18 จ้วยงาน 19 ก็ร่วมงานบุญของบุญอายุวัฒนมงคลหลวงปู่วันตี้ 19 เสร็จแล้ว 19 ก็เจ๊าแล้วเนาะ 19 ก็กลับลำปาง เดินตี้ลำปางเฮา 20 21 22 23 คงจะแถวบ้านเอื้อม แถวอำเภอเมืองแถวนี้เนาะ จะได้ฉลองศรัทธาของในพื้นที่ตี้บ่ได้ไปนอน ก็จะไปนอนป่าจ๊าเปิ้นเหีย แหมสามสี่ป่าจ๊าเนาะ สรุปว่าบ่าเดี่ยวจะเอาเป๋นวันเสาร์ตี้ 24 ก็คงตรงอย่างของใผแหมละ อันนี้ตรงกับคนสำคัญนะ ตรงกับหลวงปู่พอดีเนาะ นี่ก็จะเลื่อนไปเนาะ ขยับไปน้อย แม่ครูลาวัลย์ กุยคำ อี่แม่เตรียมรถไว้แล้ว ขอเลื่อนรถเปิ้นไปเป๋นวันตี้ 24 เป๋นวันเสาร์เอาเนาะ เพราะว่าวันตี้ 19 มันก็เป๋นวันจันทร์ตวย อย่างตวย แล้วมันตรงกับหลวงปู่ ขออนุญาตขยับไปเป๋นวันตี้ 24 ปี๋นี้อาตมาเดินธุดงค์ธรรมยาตราตั้งแต่วันตี้ 19 นะ ก็ไปจบตี้ 24 ศรัทธาทีแรกก็ว่า เออ จะอันทำง่ายๆ นั้นนะเนาะ ได้ปัจจัยตะฮือ ก็จะเดินจบแล้ว ก็จะหื้อตางโรงเรียนมาฮับเอาตี้วัดบรรพตสถิต บ่มีก๋านทอด บ่มีหยังละนี่นะ แต่มากึ๊ดไปกึ๊ดมาว่าสตางค์แต่ละบาทแต่ละสตางค์ตี้ศรัทธาญาติโยมเปิ้นฮ้ายฮอมมา ครอบครัวคลื่นสีขาวตังหลายตี้ฮ้ายฮอมมาต่างๆ แล้วก็อีกอย่างนึ่งบางคนก็อยากจะมาร่วมบุญ มาเป๋นก๋านตานก๋านตอดตวยกั๋น มากึ๊ดไปถามครูบาอาจ๋ารย์ เปิ้นก็ว่า อย่างเปิ้นก็ว่าดี ถ้าตานเป๋นเรื่องเป๋นราวไปนี่ ปี๋นึ่งเฮาทำกิจกรรม 3 เดือน เอาบุญตี้เฮาเดินธุดงค์มาฝากมาแบ่งมาปั๋นกับศรัทธาญาติโยมเปิ้น ทำเป๋นกิจกรรมหื้อมันมีรูปแบบ หื้อมันมีอย่างน้อย เป๋นสิ่งตี้จะชักนำคนหื้อได้มาหื้อตาน ได้มีโอกาสหื้อตาน ได้มาโอกาสอนุโมทนาบุญ ได้มีโอกาสร่วมบุญ อีกนึ่งส่วนนึ่งตี้อาตมากึ๊ดก็คือว่าเฮาเองก็บ่ใจ้แน่นอนเนาะ ตั๋วอาตมาเองนี่ปี๋หน้าจะเดินไหวบ่ไหวก็บ่แน่ใจ๋ จะต๋ายละโรงเรียนไปเหียก็บ่แน่ใจ๋ ศรัทธาอี่ป้ออี่แม่ก็เหมือนกั๋นทุกคนน่ะ บางเตื้อเฮาก็เฒ่าก็แก่มา ปี๋นี้อาจจะเป๋นปี๋สุดท้ายตี้เฮาได้ฮอมกั๋น เฮาบ่ฮู้อนาคตเนาะ แต่อย่างใดก็ต๋าม อาตมาคิดว่าก๋านตี้เฮาตานตวยกั๋นเหียเนี่ย มันจะเป๋นบุญตึงเปิ้นตึงตั๋ว จะได้มาพบปะอู้จ๋ากั๋นตวยพร้อม และตี้สำคัญอีกอย่างนึ่งก็คือหลายคนได้ยินตี้อาตมาภาพจัดรายก๋าน อู้เถิงเรื่องคนนั้น อู้เถิงเรื่องคนนี้ เปิ้นก็อยากจะหันตั๋วบุคคล คนตี้เปิ้นอัน ตี้อาตมาอู้เถิงเนี่ยเนาะ เป๋นอย่างใด โอ้ เปิ้น ทำไมเปิ้นเถิงได้ติดต๋ามเอกอะเนาะ คนนั้น คนใดป้อครูโอภาส คนใดป้อต้าน ผอ.อนันต์ เอนะ ตี้ติดต๋ามอาตมา หรือว่าอย่างบ่าเดี่ยวนี้จะจวนแม่สุแก้ว สุแก้ว สอนศรีนุสรณ์ ศิลพร ศรีเตี้ยนี่นะ อยากจะปาเปิ้นมาหื้อศรัทธาได้หันสักเตื้อ แม่สุแก้ว แม่สายทอง แม่สายพิณเนี่ย ดาราหน้าใหม่เนี่ยเนาะ ได้มาปบมาปะกับศรัทธาญาติโยม แม่ย่านวลเทพเสด็จนี่ ตี้เปิ้นโทรมาเนาะ ตลอดเถิงตุ๊ลุงกิจ พุทธอุทยานเจียงดาวเจียงใหม่เนี่ย ป้อน้อยสมเพชรนะ ปี้น้องตางเมืองน่าน ป้อหนานประเสริฐ ป้อหนานอนันต์ นี่จะจวนเปิ้นมานะ จะจวนเปิ้นมาตานตวยกั๋นวันตี้ 24 นี่ อยากจะหื้อศรัทธาได้ปบปะเนาะ กับเปิ้น หลายคนหลายต้าน แม่นิตยา แม่สังเวียน แม่สมฤทธิ์ บ้านนาเหลียงนี่ โยมปี้โยมน้องตังหลายตี้ได้ปะเปิ้นระหว่างตาง หลายคนหลายต้านตี้ได้มีก๋านติดต่อ ได้มีก๋านติดต่ออู้จ๋ากั๋นอยู่ ก็จะเจิญเปิ้นมาร่วมตวยนะ แล้วก็ได้อู้กับต้านอาจ๋ารย์เสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ว่า วันตี้ตานผ้าป่านี่จะนิมนต์เปิ้นมาตวย อาจจะต้องสองธรรมาสน์หื้อศรัทธาได้สนุกสนาน ได้ฟังผ่อนคลายไป แล้วก็ครูบาอาจ๋ารย์รูปอื่นๆ หลวงปู่กา ตุ๊ปู่ ตุ๊น้า ตุ๊อา ตุ๊อาว ตี้เปิ้นว่างภารกิจ อาจจะได้มาร่วมตานผ้าป่าก๋านศึกษาตวย ผ้าป่าก๋านศึกษาคราวนี้อาตมาก็กึ๊ดว่าตี้ทำนี้ก็ทำในนามคลื่นสีขาวเนาะ ศรัทธา ศรัทธาตี้ฮู้จักอาตมา ศรัทธาตี้ฮ่ายฮอมตวยส่วนใหญ่ก็คือครอบครัวคลื่นสีขาวของเฮา บ่ได้มีศรัทธาจากตี้อื่นตางใดมาเพิ่มมาเสริมหรอก ก็มีแต่หมู่เฮาตังนั้นน่ะเนาะ คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ได้เมตต๋าอาตมา ก็เถิงเวลาได้เงินได้ทองมาแล้ว ก็อยากจะหื้อเปิ้นได้มามีส่วนร่วม ได้มาตอดมาตานตวยกั๋น ขณะนี้ตี้นี่ก็ฝนตกเนาะ ศรัทธา เสียงอาจจะดังรบกวนเข้ามาในอันโทรศัพท์ตวย ก็คงจะได้ยินเสียงอาตมาไปตวย เสียงฝนไปตวย ฝนมันตกสั่วสั่ว มันอาจจะบ่ได้ยินชัดเจนเหมือนเดิมเนาะ หรือว่าสร้างความรำคาญกับเสียงสั่วสั่วตี้บนหลังคาเมทัลชีทนี้ ก็ขออภัยเนาะ ศรัทธา เป๋นเรื่องราวของธรรมชาติ วันนี้ดูกรมอุตุเปิ้นเตือนมาก็จะมีฝน มีฝนต่อเนื่อง ต่อเนื่องไปจ๋นเถิงน่าจะเป๋นวันตี้ 15 ปู้นน่ะ ศรัทธา ดูเค้าของพายุแล้วก็จะเข้าหนักอยู่เนาะ อันนี้ก็เป๋นเหมือนกับฝนหน้าก๋างวสาเลยนะ เนี่ย เหมือนกับหน้าก๋างวสา บ่าเดี่ยวนี้ตี้อาตมาพักอยู่นี่คือป่าจ๊าสุสานบ้านห้วยไทร แต่อันแยกตี้จะไปอันอำเภอฝางเนี่ย ศรัทธา เข้าแยกมาสักหน้อยแล้วก็ขึ้นมา เป๋นหนตางตี้เปิ้นจะไปอันล่องแป แปเปียกนี่นะ แปเปียกของอันแม่สรวย ตี้มีข่าวดังๆ ว่าเปิ้นจองกั๋นตึงวันตึงวันนั่นนะ ศรัทธา แปเปียกตี้แม่สรวยนี่นะ ก็ตางเข้าอยู่ตรงเนี้ย ตางเข้าก็ผ่านตี้สุสานป่าจ๊านี้ไป คืนนี้ฝนตกแถวนี้นัก อาตมาคิดว่าจุดอื่นๆ ก็น่าจะตกเยอะเหมือนกั๋น ในเวียงป่าเป้า ตะวานี้ผ่านมาตางวังเหนือ แจ้ห่ม วังเหนือ เมืองปาน เวียงป่าเป้า ฝนตก แล้วก็มาเถิงแม่สรวยก็ตกนักเลย ตังคืนนี้ก็ตกเกือบจะสุดคืนเนี่ย เว้นเป๋นช่วงๆ เนาะ อย่างตะกี้ช่วงตี้จัดรายก๋านมันก็ก่ำลังยั้งนะ แล้วก็บ่าเดี่ยวมาตกแหม ก็ทิ้งช่วงประมาณ 1 ชั่วโมง ฝนก็ตกต่อ ต๋อนนี้ก็ก่ำลังตกหนักเลยเนาะ ศรัทธา ถ้าตกอย่างอี้ดีบ่ดีก็น้ำท่วมเหมือนกั๋นเนาะ เนาะ น้ำจะท่วมนาแล้งก็ว่าอย่างใด บางทีน้ำอาจจะท่วมนาแล้งนะ ก็ต้องระมัดระวังกั๋น คนตี้เดินตางสัญจรไปมา เตียวไต่ไปมานี่ก็ต้องระมัดระวังเรื่องรถเรื่องราเนาะ แต่ว่าอาตมาภาพเดินทางมาจากเมืองลำปางมาสู่ มาเมืองปานแล้วก็มาวังเหนือ มาตี้เวียงป่าเป้า ระหว่างตางก็เจอรถตี้ประสบอุบัติเหตุหลายจุดศรัทธา จุดนึ่งนี่ก็มีรถปิกอัพแหกโค้งไป ดีว่าลงร่องข้างตาง บ่ได้ไปโจนอะหยังเสียหายนัก โจนต้นไม้เป๋นไม้พุ่มน้อยนึ่ง ก็รถก็คงจะเสียหายเสี้ยงหลายตังค์แหละ แต่ชีวิตทรัพย์สินของคนก็น่าจะปลอดภัยอยู่ ดูสภาพตังห้องเก๋ง ห้องนั่งของคนขับเนี่ย บ่เสียหายอย่างนัก ก่ำลังขนย้ายครัวกั๋นออกอยู่ ก็ดูแล้วก็ถ้าจะปลอดภัยอยู่ อันนี้ก็เป๋นอุบัติเหตุศรัทธา เวลาฝนตกอย่างอี้เนาะ เปิ้นฮ้องว่าทัศนวิสัยก๋านมอง ก๋านมองหันมันบ่ค่อยดี ถ้าขับรถเร็วนี่ก็อันตราย ดีบ่ดีก็มาซุกใส่กั๋น บางทีก็มันมืด ต๋อนตี้ฝนบ่ตกเตื้อนั้น มันเป๋นฝุ่นเป๋นดินเนาะ เป๋นฝุ่นตี้มันปิ๋วขึ้นมาบนถนนน่ะศรัทธา มันก็เป๋นขี้เป๊อะละเอียด เวลาฝนตกมา มันก็เหมือนกับเอาจาระบีนะ หรือว่าเอาของมื่นๆ ไปเคลือบผิวถนน เวลารถแล่นมา รถบางคนดอกยางมันบ่ค่อยมี ดอกยางมันบ่ค่อยมี มันบ่ยึดเกาะถนน มันก็มื่นหลุดโค้งไป อันตรายมากเนาะ ในช่วงฝนตกอย่างนี้ ก็ศรัทธาญาติโยม ลูกหลานจะไปตี้ไหนก็บอกเขานะ บอกเขาเตือนเขาว่าระวังหน่อยเน่อ บ่าอ้าย ระวังหน่อยเน่อ อี่ปี้ ขับรถขับราฝนมันตกเนาะ หื้อระมัดระวัง จะไปหื้อมันเกิดอุบัติเหตุเกิดอะหยังขึ้น ถ้ามันเกิดอุบัติเหตุ มันก็จะเป๋นเหตุหื้อปี๋ใหม่ปี๋นี้บ่ม่วนบ่นันแล้วนะ ถ้าลูกหลานเจ็บเป๋นเวียนอุ่นกั๋นขึ้นมา มันตึงบ่ม่วนแล้วเนาะศรัทธา มัน ถ้าได้เป๋นได้ต๋ายกั๋นแหมซ้ำฮ้าย ก๋ายเป๋นเทศกาลแห่งความโศกเศร้าเหงาใจ๋ โดยเฉพาะประสบการณ์ตี้ใผก็ต๋ามเนี่ยนะ ลูกหลานได้เสียชีวิตในช่วงเทศกาลปี๋ใหม่สงกรานต์นี่ มันเถิงเวลามา ถ้าปี๋ใหม่มาปุ๊บ มันกั๊ดอกเนาะ มันนึกเถิงเขา ตี้เกิดเหตุก๋ารณ์อย่างต่างๆ ก็ขอหื้อปี๋ใหม่นี้ความสัสดีเนาะ ปลอดภัย พระคุ้มครองกั๋นกู้ผู้กู้คน อาตมาจะเดินไปเมืองฝางวันนี้ ถ้าฝนตกอย่างอี้ก็คงบ่ได้เดินนะ ถ้าตกอย่างอี้ก็เดินไป โอ้ ศรัทธาว่าตุ๊เจ้านั้นอย่างใดน่ะ ฝนตกเสี้ยๆ มาเดินอยู่ ถ้าฝนตกก็จะพักก่อน ถ้าฝนยั้งก็จะไปต่อเนาะศรัทธา วันนี้ก็จะเดินทางไปเมืองฝาง ตั้งใจ๋ว่าค่ำคืนนี้จะไปพักตี้ปางปอย ปางปอยนี้ วันนี้ถ้าระยะทางตี้เดินทางไปเนี่ย มันประมาณ 60 กิโลเนาะศรัทธา ถ้าอู้เถิงว่าเดินมันก็ 3 วันอะ อาตมาเดินข้ามดอยนี่ 3 วัน แต่วันนี้ได้อู้จ๋ากับโยมแม่มีชัยพิญโญภาสว่า อาตมาจะเดินไปเรื่อยๆ เนาะโยมแม่ จะเดินไปเรื่อยๆ หื้อมันได้ระยะทางไก๋ตี้สุด ก็บอกหื้อละอ่อนเขาเนาะ ตี้มาฮับ จะมาฮับได้นี่ หื้อออกจากบ้านมาสัก 3 โมง เขาออกบ้าน 3 โมง ก็ใจ๊เวลาประมาณสัก 30 นาที จะมาปะกั๋นตี้ไหนสักแห่งนึ่งตี้เฮาเดินไปเถิง จากนั้นก็จะติดรถเปิ้นไป ไปนอนตี้สุสานป่าจ๊าปางปอยศรัทธา เพราะสายนี้นี่ถ้าเดินอย่างเดียวนี่ก็คงจะลำบาก เพราะมันบ่มีตี้พัก บนดอยบนตังบนปู้นน่ะนะ มันบ่มีตี้พักตี้หยอบตี้หยังสำหรับพระตี้เดินธุดงค์ น้ำท่าก็กั๋วมันจะขาดจะบ่ปอ แต่ถ้าบ่มีกิจตี้จะต้องไปเถิงเมืองฝางวันตี้ 16 นะ วัด ม่อนปิ่นวันตี้ 16 นั้นก็เดินไปก็บ่มีปัญหาหยัง อาตมาก็ขนาดนี้ก็เดินได้อยู่เนาะ สำหรับระยะทางประมาณนี้ตี้จะเดินไปก็บ่มีปัญหาหยัง 60 กิโลนี่สบายมาก เถิงมันจะขึ้นดอยลงดอย ถ้าเฮาก่อยๆ ไปก็โอเค แต่นี้วันตี้ 16 จะต้องไปจ้วยงานของท่านอาจารย์จ๋ำเริญนะ ตี้วัดพระธาตุเนาะ ตี้พระธาตุศรีมหาโพธิ์ตะโปธาราม ม่อนปิ่น ตำบลโป่งน้ำฮ้อน อำเภอฝาง ซึ่งจะมีก๋านทอดถวายผ้าป่าสามัคคี ผ้าป่าของท่านอาจารย์จ๋ำเริญ เปิ้นก็จะเอาปัจจัยไปพัฒนาปรับภูมิทัศน์เนาะ ของวัดพระธาตุศรีมหาโพธิ์ตะโปธาราม โดยเฉพาะส่วนตี้อยู่ในพื้นตี้ลานหน้าพระเจ้าต๋นหลวงนะ พระเจ้าองค์หลวงองค์ใหญ่ของเมืองฝาง ตี้ม่อนปิ่น ซึ่งบริเวณตรงนั้นนี่ ปกตินี่อาศัยแค่เพียงน้ำฝนศรัทธา ซึ่งเวลาหน้าแล้งมา โอ้ ต้นไม้ใบหญ้าแถวนั้นต๋ายหมด ท่านอาจารย์เปิ้นไปอยู่เป๋นรักษาก๋านนะ ผู้ดูแลตี้หั้น สำนักสงฆ์วัดพระธาตุ หรือว่าวัดพระธาตุศรีมหาโพธิ์ตะโปธาราม เปิ้นก็อยากจะสร้างผลงานพัฒนา หื้อสถานตี้นั้นเป๋นตี้ร่มรื่น เป๋นตี้รมณียสถานสำหรับศรัทธาญาติโยมตี้ไปทำบุญ เปิ้นก็เลยทำโครงก๋านเพื่อจะระดมทุนหาสตางค์มาซื้อต่อแป๊บ ซื้อปั๊มน้ำ ต่อไฟฟ้าเข้าไปตี้บริเวณตี้จะดูดน้ำเนาะ ส่งขึ้นไปตี้พระธาตุศรีมหาโพธิ์ตะโปธาราม ก็เป๋นโครงก๋านตี้ดี อาตมาเองก็หันในน้ำจิตน้ำใจ๋ของท่านอาจารย์จ๋ำเริญ ตี้ผ่านมาก็จ้วยก๋านจ้วยงานครูบาอาจารย์ขึ้นสีขาวมาโดยตลอด ก็ว่า เออ ถ้าเปิ้นทำอย่างอี้ เฮาบ่จ้วยเปิ้นเนาะ ต่อไปเปิ้นก็บ่มีก๋ำลังใจ๋จะจ้วยงานจ้วยก๋านของครูบาอาจารย์ขึ้นสีขาว ตี้ผ่านมานี่อะหยังก็อาจารย์จ๋ำเริญ อาจารย์จ๋ำเริญเนาะ มาจ้วย มาเวียงป่าเป้าก็มา ตี้ฝายหินก็ไป ตี้ทุ่งโป่งก็ไป ตี้วัดบรรพตสถิตนะ ดำหัวปี๋ก่อนก็จ้วย หล่อเตียนก็ดี ดำหัวก็ดี นี่ท่านอาจารย์จ๋ำเริญบ่เกยละ บ่เกยทิ้งศรัทธาครูบาอาจารย์ขึ้นสีขาวเลย เปิ้นมีก๋านมีงาน อาตมาก็กึ๊ดว่าเฮาก็ต้องแสดงน้ำใจ๋ไมตรีต่อกั๋น ก็จะเป๋นตั๋วแทนขึ้นสีขาวเนาะ ได้นำความจ้วยเหลือไปจ้วยท่านอาจารย์จ๋ำเริญ สิบหมื่นสี่ เวลามันจ้วนจ้ำล้ำไปเนาะ ศรัทธาญาติโยม วันพรุ่งนี้ วันนี้ 14 วันพูก 15 วันฮือแล้วนะ จะตอดผ้าป่าตานผ้าป่า ก็ถือว่าเป๋นผ้าป่าด่วนทันใจ๋กั๋นแล้วกั๋นเนาะ ศรัทธา อาตมาอยากจะหื้อศรัทธา ถ้าอยากจะฮ่วมบุญตวย บ่ต้องผ่านอาตมานะ โอนตังไปตี้บัญชีของพระธาตุศรีมหาโพธิ์ตะโปธาราม ตำบลโป่งฮ้อน อำเภอฝางเลย เลขตี้บัญชีของท่านอาจารย์จ๋ำเริญ หรือว่าของตี้พัฒนาพระธาตุศรีมหาโพธิ์ตะโปธาราม คือ 204 204 309 3196 เนาะ ศรัทธา 204 309 3196 เนาะ เบอร์เลขตี้บัญชีธนาคารกสิกรไทย 204 309 3196 204 309 3196 ถ้าศรัทธาอยากจะสนับสนุนก๋านพัฒนาวัดวาอารามของท่านอาจารย์จ๋ำเริญ คนละเล็กละน้อย ศรัทธา 9 บาท 10 บาท 20 บาท 100 บาท ก็สามารถโอนปัจจัยมาร่วมได้เนาะ 204 309 3196 เนาะ ศรัทธาก็ขอประชาสัมพันธ์ หื้อได้รับทราบ แล้วก็ร่วมบุญร่วมกุศลในโครงก๋านนี้ตวย อาตมา หรือว่าจะโทรมาแจ้ง โทรมาถามก็ได้ ใผจดบ่ตัน อี่แม่บ่ตัน อาจ๋ารย์บอกเร็วอี้นะ โทรมาถามอาตมาหลังออกรายก๋านไปแล้วก็ได้เนาะ เบอร์เลขตี้ธนาคารของต้านอาจ๋ารย์จำเริญเน่อ 204 309 3196 เนาะ อันนี้เปิ้นจะเอาไปพัฒนาพระธาตุศรีมหาโพธิ์ตะโปธาราม พระเจ้าตนหลวงของอำเภอฝาง ฝากปี้น้องอำเภอฝางไปร่วมบุญตวยกั๋น สงเคราะห์บ้านสงเคราะห์เมืองแล้ว ต๋อนเย็น ต๋อนประมาณสักบ่ายโมง บ่ายโมง 39 นาทีเนาะ ก็ไปตอดตานตอดผ้าป่าตวยกั๋นจ้วย เพื่อพัฒนาพระธาตุศรีมหาโพธิ์ตะโปธาราม ตำบลโป่งฮ้อน อำเภอฝาง ของต้านอาจ๋ารย์จำเริญ ซึ่งต้านจะจัดงานก็พอดีตรงกับหลายๆ ตี้ตวยเนาะ วันตี้ 16 เปิ้นสงเคราะห์บ้านในอย่างต่างๆ แต่ก็คงจะเลือกวันอย่างดีแล้วเนาะ เลยเอาวันนี้ ศรัทธาญาติโยมตี้ไปบ่ได้เนาะ โอนปัจจัยเอาเนาะ 204 204 309 3196 กสิกรไทยเนาะ ถ้าจ๋ำบ่ได้จดบ่ตันก็โทรมาหาอาตมาเนาะ ก็เป๋นเรื่องตี้เป๋นบุญเป๋นกุศล เป๋นบุญด่วนทันใจ๋ บอกวันนี้ตานวันพูกวันฮือเนาะ แต่ว่าช่วงตี้อาตมาอยู่ตี้เมืองฝาง ช่วงนี้จะไปเดินตี้แม่อาย เมืองฝาง ไชยปราการเนาะ แล้วก็แม่อายท่าตอน คราวก่อนนี้เดินก๋ายบ่ได้ เที่ยวนี้จะไปเดิน เดินสำรวจ เดินธุดงค์ เดินพักผ่อนต๋ามป่าจ๊าต่างๆ บ่เน้นระยะทาง แต่เน้นความสบายใจ๋ ไปแอ่ว ไปปื้นตี้ตรงนั้นตรงนี้ เปิงใจ๋ก็จะปฏิบัติธรรมสักคืนสักวัน อยู่ตี้สถานตี้แห่งนั้น มีศรัทธาญาติโยมนิมนต์ก็จะได้แอ่วไปตรงนั้นตรงนี้เนาะ ตี้ไชยปราการก็ดี ตี้ฝางก็ดี ตี้แม่อายท่าตอนก็ดี จะอยู่ตี้สามอำเภอนี้เป๋นเวลา 1 เดือนเนาะ ศรัทธา 1 เดือน ตั้งแต่วันตี้ 15 15 16 ไปจ๋นเถิงปู๊นน่ะนะ 17 17 นะ 17 17 เดือนพฤษภา เดือนหน้านะ เถิงจะได้กลับไปจ้วยหลวงปู่ตี้วัดม่อนจอมผ่อ วันตี้ 18 19 อยู่ตี้ม่อนจอมผ่อ อันนี้ก็แจ้งหื้อศรัทธาญาติโยมตางเมืองฝางทราบ ถ้าช่วงตี้อาตมาอยู่นั้น ถ้าต้านอาจ๋ารย์จ๋ำเริญ โอ้ อาจ๋ารย์มาหา ได้ตังค์สี่ห้าห้าปัน บ่ปอซื้อแป๊บนะ ก็จะแจ้งหื้อศรัทธาปี้น้องตางเฮาปู๊นเนาะ จ้วยกั๋น ระดมทุนจ้วยกั๋น อาตมาก็จะเป๋นสะพานบุญหื้อ แล้วก็เฮาก็คงจะเอาไปตอดเพิ่มเติมหลังจากนั้น เพื่อจะหื้อก๋านทำงานในก๋านพัฒนาวัดของต้านอาจ๋ารย์จ๋ำเริญ เป๋นไปด้วยความเรียบร้อย หรือว่าได้ต๋ามวัตถุประสงค์ตี้ตั้งใจ๋ไว้ อันนี้ก็ถ้ามันบ่ปุ้มบ่ปอจะใด วันตี้ 16 ก็ว่ากั๋นต่อเนาะ ไปแหมสักเล็กน้อย ทำหื้อต้านอาจ๋ารย์จ๋ำเริญเปิ้นได้สบายอกสบายใจ๋ ช่วงนี้ก็ฝนตกเสียงมันดังเนาะ ศรัทธาญาติโยม แต่ก็คงจะปอฟังได้เนาะ อ่ะ ปี๋ใหม่นี้ก็เอาเรื่องดีๆ มาฝากกั๋นแล้วกั๋น คนเฮาหลายๆ คนก็อู้เถิงก๋านปฏิบัติธรรม อยากจะปฏิบัติธรรม อยากจะปฏิบัติธรรม พยายามแสวงหาวัดวาอารามตี้เปิ้นสอนก๋านปฏิบัติธรรมต่างๆ ทำกรรมฐาน เดินจงกรม นั่งสมาธิ ปฏิบัติ ถามว่าไปเข้าคอร์สอย่างอั้นดีก่อ โอ้ ดีศรัทธา ถ้าเฮามีเวลา แต่ถ้าบ่มีเวลาลอ โอ้ มันต้องโน่นต้องนี่ ต้องดูแลสะปะสะเปด ศรัทธา กำว่าก๋านปฏิบัติธรรมนั้นนะ เฮาสามารถทำได้แบบตี้ว่าอยู่ตี้บ้านก็ได้ อย่างต้านอาจ๋ารย์พุทธทาสภิกขุบอกว่า บางทีเนี่ย คนอยู่ตี้บ้านนี่ปฏิบัติธรรมได้ดีกว่าคนอยู่ตี้วัด คนอยู่ตี้วัดนี่มันมีกฎมีระเบียบของก๋านอยู่ในวัดวาอาราม มันมีกิจกรรม มีอะหยัง ยั่วเยียะยุบยิบไปหมดศรัทธา อาจจะเป๋นเหตุหื้อ ก๋านปฏิบัติธรรมโดยตรงนั้นอาจจะบ่ได้เหมือนอย่างตี้เฮาคิดไว้เนาะ จริงๆ แล้วก๋านปฏิบัติธรรมอย่างง่ายๆ สำหรับชาวพุทธนั้น มันบ่ได้มีหยังนักศรัทธา มันก็แค่เพียงว่าเฮาฮักษาศีลห้าเนี่ยนะ ฮักษาศีลห้าอย่างตั้งอกตั้งใจ๋ อย่างตั้งอกตั้งใจ๋อย่างดี หรือว่าอย่างดี อย่างอุกฤษนะ อย่างเปิ้นฮ้องว่าเป๋นปาริสุทธิศีล คือบ่ล่วงละเมิดศีลนะ บ่ล่วงละเมิดศีลตังห้าข้อ ถ้าเฮาทำได้อย่างนี้ก็ถือว่าเพียงพอแล้วสำหรับก๋านปฏิบัติธรรม สำหรับก๋านปฏิบัติธรรม เพราะว่ามันครอบคลุมทุกเรื่องไปหมด เฮาบ่ทำร้ายรังแกใผ บ่เบียดเบียนใผ บ่ฆ่าผู้อื่นและสัตว์อื่น ตึงเขาตึงเฮาก็มีความสุขความร่มเย็น เพราะอยู่ด้วยกั๋นด้วยความเมตต๋า เฮาบ่ลักขโมย บ่เบียดบังคดโกง บ่เอาทรัพย์ของผู้อื่นมาเป๋นของตน คนอื่นก็บ่เดือดร้อน ตั๋วเฮาเองก็บ่เดือดร้อนต๋นภายหลัง หากว่าเฮาบ่เป๋นชู้กับสามีกับภรรยาของผู้อื่น รวมทั้งบ่แย่งชิงเอาสิ่งของตี้ผู้อื่นฮักหวงนะ ในทุกๆ ตี้ บ่ว่าจะเป๋นชู้สาว ชู้บ่าวในเชิงใดก็แล้วแต่ เฮาบ่ได้กระทำอย่างนั้นก็บ่ได้ทำความเดือดร้อนหื้อกับผู้อื่นและตั๋วของเฮาเอง เฮาบ่พูดจาโกหกส่อเสียด หรือว่าทำสิ่งตี้บ่ดีทุกประก๋านโดยกำพูด โดยสิ่งเหล่านี้ตี้จะทำหื้อก่อเกิดความเสียหายแก่สังคม แก่ผู้อื่น เฮาก็จะมีความสุขศรัทธา แล้วก็เฮาบ่เสพยาเสพติด สิ่งเสพติดต่างๆ นะ อย่างช่วงนี้เทศกาลสงกรานต์นี่ หลายคนกิ๋นเหล้ากิ๋นยา เมาเหล้า เมาเหล้าเมาเบียร์ บางคนก็เมายาพร้อม ก่อคดีก่อปัญหาขึ้นมาจากเทศกาลนี้ บางคนนี่เป๋นเปื้อนฝูงกั๋นดีๆ พอกิ๋นเหล้าเข้าไปแล้ว เถียงกั๋นไปเถียงกั๋นมา เรื่องก๋านเมืองก็ดี เรื่องครอบครัวก็ดี อวดกั๋นเรื่องโน้นเรื่องนี้นะ ศรัทธา เอาไปเอามาอู้บ่เข้าหูกั๋นมา ตบต่อยตี๋กั๋น จากตี้ได้ติดเสพสิ่งเสพติดนี้ก็มีเยอะ ศรัทธาญาติโยม ถ้าเฮาฮักษาสิ่งเหล่านี้ได้นะ ศีลห้านี้ได้อย่างดังอย่างดีนี่ ศรัทธา ก็เท่ากับว่าเฮาได้ปฏิบัติธรรม ก็เพียงพอตี้จะทำหื้อชีวิตของเฮาตังหลายเจริญขึ้น เจริญขึ้น ก็ขอหื้อระลึกไว้เสมอว่า บ่ว่าจะทำงานหรือกิจก๋านสิ่งใด ขอเพียงแต่เฮายึดถือศีลห้านี้เป๋นหลักศรัทธาเอาไว้ เป๋นหลักก๋านเอาไว้ในก๋านดูแลตั๋วเอง ในก๋านบริหารความสุขนะ ของเฮา มันก็จะมีความสุขเพียงพอแล้ว เหมือนกับก๋านตี้เฮาไปปฏิบัติธรรมตี้วัดก็บ่ต่างกั๋น ไปปฏิบัติธรรมตี้วัดก็หวังว่าจะหื้อตั๋วเก่ามีความสุขศรัทธา บางคนไปปฏิบัติธรรมแต่ว่าบ่ฮักษาศีล ยังอิจฉาริษยา ยังอาฆาตพยาบาท ยังไปทำร้ายทำลายเปิ้นโดยวิธีก๋านใดก็แล้วแต่ สุดท้ายก๋านปฏิบัติธรรมก็บ่เกิดผลหยัง เพียงแต่เป๋นรูปแบบ แต่ถ้าเฮาฮักษาศีลบริสุทธิ์อย่างตี้กล่าวนี้ ก็ถือว่าอันเป๋นก๋านปฏิบัติธรรมอย่างยิ่ง ศรัทธา เฮาลองกึ๊ดดูเล่นๆ ว่า ถ้าหากมนุษย์บนโลกใบนี้ตี้บิดๆ เบียวๆ นี้นะ ศรัทธา ต่างก็มีศีลห้ากั๋นทั้งหมด ตึงเปิ้น ตึงตั๋ว ตึงเขา ตึงเฮา มีแต่คนมีศีลห้าบริสุทธิ์นะ ตั้งใจ๋ฮักษาศีลห้ากั๋นหมด ศรัทธา เฮาก็จะจินตนาก๋ารออกว่าสังคมเฮานี้มันจะน่าอยู่ จะน่าพิสมัยสักเพียงใด ในเมื่อทุกคนบ่ได้โกหกกั๋น ทุกคนบ่ได้เบียดเบียนกั๋น ทุกคนบ่ติดยาเสพติด บ่ขโมย บ่ฉ้อโกงกั๋น ศรัทธาลองกึ๊ดผ่อ โลกนี้มันจะสวยงามสักเพียงใด แต่ตึงวันนี้ตี้มันบิดเบี้ยว มันบ่สวยงาม มันเดือดร้อนกั๋น ก็เพราะคนตี้มันบ่อยู่ในศีลในธรรม ฮักษาศีลก็วิววิง วินวินขาดขาด บ่สม่ำเสมอ ศรัทธาเหย เดี๋ยวก็ฆ่าสัตว์ เดี๋ยวก็ลักทรัพย์ ยังประพฤติอยู่ อย่างนี้ศีลบ่สมบูรณ์ ตี้ศีลมันบ่สมบูรณ์ก็ทำหื้อเกิดความบ่สมบูรณ์แบบเกิดขึ้นในสังคมของเฮา ศรัทธา สังคมของเฮาตังหลายนี่เดือดร้อนกั๋นก็เพราะเรื่องของคนตี้มันผิดศีลผิดธรรมนะ คนบ่มีศีลบ่มีธรรม แต่ในโลกของความเป๋นจริงนะ ศรัทธา บ่มีโลกจินตนาก๋าร เฮากึ๊ดว่าถ้าทุกคนมีศีลห้า โอ้ โลกจะน่าอยู่ แต่ความเป๋นจริงแล้วมันเป๋นไปบ่ได้เนาะ มันเป๋นไปบ่ได้ เมื่อมีคนฮักษาศีล มันก็มีคนทุศีล คนปฏิบัติศีลตี้บ่ฮักษาศีล เมื่อมีคนฮักษาศีล มันก็มีคนตี้บ่ฮักษาศีล เมื่อมีความดี มันก็มีความชั่วนะ ศรัทธา มันเป๋นของคู่กั๋น มันจะดีอย่างเดียว มีชั่วเลยนั้นคงเป๋นไปบ่ได้ ยุคใดสมัยใดมาแล้ว ร้อยทั้งร้อย บ่มีหรอกเนาะ ยุคของพระศรีอารย์ก็ต๋ามเต๊อะ ยุคของสมัยไหนตี้ดีตี้สุดก็จ้างเต๊อะ ถ้ามีคนดีมันก็ต้องมีคนชั่ว อย่างในพุทธศาสนาเฮาเนี่ย มีพระพุทธเจ้า ก็ยังมีพระเตวทัตเนาะ ศรัทธาญาติโยม เมื่อมีความชั่ว เฮาจึงได้ฮู้จักความดี ถ้าบ่มีความชั่ว เฮาจะฮู้จักความดีได้อย่างใด ศรัทธา เมื่อเฮาฮู้แล้วว่าโลกนี้มีกรรมดี และมีกรรมชั่ว มีความดีและมีความชั่ว ดังนั้นมันก็คงอยู่ตี้ก๋านตัดสินใจ๋ของเฮาเนาะ ว่าจะเลือกอยู่ฝ่ายใด โลกนี้มันต้องเลือกอยู่นะ ศรัทธา เลือกอยู่ฝ่ายดีก็ว่าอยู่ฝ่ายชั่ว หรือว่าจะอยู่ตรงก๋าง เดี๋ยวก็ไปดี เดี๋ยวก็ไปชั่ว อันนี้ก็แล้วแต่ใผมัน แต่ว่าถ้าเลือกอยู่ฝ่ายดี เฮาก็จะมีความสุข ถ้าเลือกอยู่ฝ่ายชั่ว ความตุ๊กข์ก็มาหาเฮาแน่นอน ถ้าเลือกอยู่ฝ่ายดีก็นับถือยึดถือวัฒนธรรมประเพณีตี้ดีๆ ตี้ปู่ย่าตายายเปิ้นสืบต่อ เปิ้นสืบทอดมาหื้อเฮา ประเพณีปี๋ใหม่นี่เป๋นประเพณีตี้กล่อมเกลาหื้อคนตังหลายมีจิตใจ๋อ่อนโยน มีความเมตตากรุณา มีมุทิตา มีอุเบกขา เปิ้นสอนหื้อป่อยนกป่อยสัตว์นี่ สอนหื้อมีเมตตา เปิ้นสอนหื้อคนบ่กล่าวกำเท็จ บ่อู้กำหยาบนี่ ศรัทธา วันเนาวันเนานี่ห้ามอู้กำหยาบนี่ คือสอน เป๋นก๋านสอน เป๋นก๋านผูกไว้ในประเพณี แล้วก็มีก๋านรดน้ำดำหัว ก๋านรดน้ำดำหัวก็เพื่อจะหื้อคนแสดงออกเถิงความกตัญญูกตเวที ก่อนบ่อั้นแล้ว โอ้ ศรัทธา มันมีเวที มีพื้นตี้แสดงออก นะ ได้แสดงความกตัญญูกตเวที สำนึกในบุญคุณของป้อแม่ ทดแทนบุญคุณของเปิ้น เปิ้นก็ซ่อนไว้ในเป๋นปริศนา ตางก๋านประเพณีของเฮา แห่ไม้ก้ำสีก็ดี ขนทรายเข้าวัดก็ดี ทำบุญตักบาตรอุทิศบุญกุศลหื้อญาติตังหลายก็ดี สิ่งเหล่านี้เป๋นสิ่งตี้เฮาตังหลายควรทำ สั่งสมธรรม ทำหื้อมาก แล้วเฮาจะละชั่วมาถือดีได้เยอะขึ้นเนาะ ศรัทธา เอาแล้ว ผ่อเวลา เหลือเวลาแหมสัก 5 นาที 10 นาที จะปั๋นหื้อศรัทธาได้โทรเข้ามา ฝนก็ตกติ๊กๆ เสียงอาจจะบ่ได้ยินชัดเหมือนเดิม 0808844173 เน่อ 0808844173 เอ้า โทรมากั๋นได้แล้ว โทรมากั๋นได้เลย เสียงจะได้ยินดีหรือบ่ดีก็บ่ฮู้เน่อ ศรัทธา ตางบ้านใผฝนตกพ่องยกมือขึ้น 0808844173 ตี้นี่ก็ตกหนักเอาก๋านอยู่เน่อ ล่มๆๆ เนาะ มันเป๋นเมทัลชีท 0808844173 ปี้น้องตางเมืองน่าน ป้อหนานประเสริฐ ป้อหนานอนันต์ ป้อน้อยสมเพชร แม่สังเวียน แม่นิตยา ใผแหม แม่สมฤทธิ์ แม่สมฤทธิ์โทรมาแล้วเนาะ ปี้น้องจากเสนียนนะ บ้านเสนียน วันนั้นดานุภา ธนกรเนาะ วันนั้นมาแอ่ว แอ่วหาต้านอาจ๋ารย์พระครูวรธรรมนาถนะ เจริญปอนแม่น้อม สุภาวงศ์ เจ้า ฝนตกกา โอ้ หนักขนาด ได้ยินชัดอยู่ก้า เจ้า ได้ยิน ฝนตก อี่แม่ ตกใส่หลังคาน่ะ นั่นแท้ ถ้าฝนตกก็ได้ย่างสุดตางอ่ะ สาธุเน่อแม่เน่อ เจ้า ปี๋ใหม่เจ้า โชคดีเด้อ โชคดีเหมือนกั๋น ขอแม่อยู่ดีมีสุข เจริญปอน ป้อหนานประเสริฐ ตังปุ้นก็ตกละ โอ้ ตังเพก็ตก ตังปุ้นก็ตก เหมือนอยู่ฮีมกั๋นเนาะ ขอบคุณป้อเน่อ ป้ออยู่ดีมีสุขเน่อ สาธุป้อ สาธุ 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 ป้อหนานประเสริฐนาน้อย แม่ศรีวิไล จากตี้ไหนเอ่ย สาธุเจ้า ต้าน ป่าลานดอยสะเก็ดนะ ป่าลานดอยสะเก็ด ฝนตกก่อหั้น นี่กั๋นนัก อี่แม่ล่มๆ นี่ วันนี้อยู่ป่าจ๊าบ้านนั้นห้วยไซ แม่ ปากตางจะไปอันฝางน่ะ ตี้แม่สวยเพ่นเน่อ เจ้า เจ้า อี่แม่ เจ้า ฝนตกก็ยั้งเนาะ เจ้า เจ้า สาธุเจ้า บุญฮักษาปี๋ใหม่นี้เน่อแม่เน่อ อยู่ดีมีสุขเจ้า มีความสุขกับครอบครัว แม่ศรีแพร พิภา บ้านกอดแก้ว ฝนตกก่อ ตกทั่วเถิงแต๊น่ะ นิ่มดี น้ำจะนองหน้าแล้งเหียก้า อี่แม่ พอดีวัดวังน้ำหอง วัดป่าเปิ้นจะมาบิณฑบาต ท่านเจ้า โยมแม่ก็เตรียมครัวอยู่เนี่ย อ๋อ เจ้า อี่แม่ เจ้า เตรียมครัวแล้วเนาะ เจ้า เจ้า เอาบุญตวยกั๋น อนุโมทนาบุญตวยนะโยมแม่นะ เจ้า ปี๋นี้ทำนักก่อ เครื่องสืบจะต๋า ก็นักอยู่เจ้า มีหลาย บ่ไหวแน่ เน่อก้า สู้ๆ เน่อ เอาคนจ้วยก็จะไปจ้วย วันหน้าวันสามาก็ไปมาจ้วย ขอบคุณอี่แม่เน่อ ป่าจ๊า ป่าจ๊าบ้านอี่แม่ สัปปายะร่มรื่นดีเนาะ สะอาดดี น้ำไฟก็ดีเน่อ สาธุ ขอบคุณแม่นะ บุญฮักษา ขอแม่อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ อ้าว เจริญพร ไหว้สาเจ้า อันนี้แม่แก้วน้อยบ้านมะกอง ที่วัดพระบาทที่เน่อ เจ้า ภาษา ภาษา นั้นนี่ว่าแกละเป็นปีด้วยฮะ เจ้า อาจ๋ารย์ได้มาวัดพระบาทตากผ้าก่อเจ้า แต่บ่ได้ไปแม่ อยู่ตังเพ อยู่อันตังฝางอยู่ เป๋นหยัง แต่วันตี้ 20 ปุ้น 20 เมษาเปิ้นจะตานประตู๋วัด อ๋อ ดีแล้วเน่อ ว่าตานประตู๋เลยนะ อ๋อ เจ้า สาธุ อนุโมทนาบุญตวยนะ เจ้า เจ้า ปี๋ใหม่นี้อยู่ดีมีสุขเน่อแม่เน่อ เจ้า สาธุ อยู่ใก้ ใก้วัดพระบาทตากผ้านะเจ้า เจ้า ปั๋นกั๋นคนน้อยกับป้อหนานอนันต์ ป้อหนานอนันต์ เอา ฝนตกนักอะละแหละ ยุคในสีจับแล้วก็ฟังมันหาไหว้พระ อ๋อ อี่ป้อ ช่วงนี้ค่อยได้พักได้หยังพ่องละเนาะ ช่วงนี้เนาะ ครับ ครับ ก่อนก็ตุ๊กดูแลอี่แม่ สาธุ ต๋อนนี้ได้พักพ่อง เดี๋ยวอันเดือนหน้า เดือนหน้ามาแอ่วลำปางบ่ มานอนสักคืนบ่ ครับ ครับ มีโอกาสผมจะไปเนาะ เออ เขาใค่หันหน้าป้อหนานอันนั้น ป้อหนานประเสริฐ อี่หว่า เดี๋ยวจะหื้อเขาฮับมากำก่อน ครับ ขอต่อปี๋ใหม่ 68 นี่ ขออวยพรแม่ตังหลาย ป้อตังหลายตี้สายบุญเนาะ เออ ทุกคนเฮาได้เย็นเป๋นสุข โชคลาภ มีพละก๋ำลังแข็งแรงทุกคนเน่อ สาธุ อี่ป้อตวยนะ อวยพรตั๋วเก่าตวย ขอหื้ออี่ป้อแข็งแรง อยู่เป๋นร่มโพธิ์ร่มไทรลูกหลานเมินๆ เน่อป้อเน่อ โอ้ สาธุครับ สาธุ นี่ป้อหนานอันนั้นเน่อ อยู่บ้านหยังก่ออี่ป้อ บ้านทองใหม่ครับ บ้านทองใหม่ บนซ่าน วังใหม่อีกอะ ทองใหม่ คลองใหม่ เออ วัดทองใหม่ วัดปู่เลี้ยงทอง อ๋อ ทองใหม่เนาะ ใหม่ขุนช้าง วัดตี้ไหน อ๋อ บ้านก็จื้อบ้านทองใหม่กะ ครับ ครับ บ้านคือวัดกับบ้านใหม่ แต่พอดี ปู่ของสร้างวัด วัดทองใหม่ บ้านทองใหม่ อ๋อ วัดบ้านทองใหม่ เออ จื้อบ้านทองใหม่ ตำบลเวียง อำเภอเวียงสาเนาะ ตำบล ตำบลซ่าน อ๋อ ตำบลซ่าน ตำบลซ่าน อำเภอเวียงสา สาธุนะป้อนะ ครับผม เออ ป้อหนานอันนั้น เอ้า ยายพร เดี๋ยวจะให้หา อ้าว ฝนตกอะ เออ ตกนี่ก็ตก ตกไหวมันเนาะ ป่วยหมด ตกหนักตวย ตกหนักนะ ลมตวย เจ้า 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 ปลอดภัยดีเนาะ เจ้า ปลอดภัย สาธุเน่อ ปันกั๋นคนน้อย คนน้อยไป ฝนตก แม่บัวผิน เป๋นอย่างใดพ่อง ปี้น้อง เออ เขาโด บ่าเดี่ยวก็ลงมาแหมล่มๆ นี่ ตางปู๊นก็ตกแหละ อ๋อ เออ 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 บ้านแฮดก็ตกเนาะ เออ เจ้า ติดแล้ว ติดแล้ว เจ้าแม่ อ๋อ ดีก่ะ ดีก่ะ วันนี้วันเนาเปิ้นห่อข้าวหนมข้าวต้มกั๋นนะ เจ้า อ้าว สาธุแม่นะ วันหน้าจะไปหาเน่อ สาธุ สาธุ ปี้น้องเมืองน่าน เอ้า แม่สุทัศน์ แม่วางสายสุดท้าย อ้าว ฝนตกขนาดเนาะ เออ เพกก็ล่มๆ เองแม่เหย เจ้า เองแม่ บุญฮักษาแม่เน่อ สาธุเจ้า เอ้า เสียงบ่ค่อยได้ยินนี่แม่ฝนแก่ แม่จันสม โยมแม่ ปี้น้องม่อนปิ่น ฝนตกก่อ โอ้ อันนี้ตกหนักขนาดนี้แม่ ก่ำลังลงล่มๆ นี่ เจ้า อี่แม่ เออ เดี๋ยวก็ปะกั๋นแล้ว วันพูกวันฮือเนาะ เออ บ่ฮู้อี่แม่ บ่ฮู้เวลาเตื้อ ถ้าจะใดจะโทรหาแม่ เน่อ สาธุเน่อ เวลาหมดแล้วเจ้าแม่ เจ้า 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 เดี๋ยวได้ปะกั๋นปู๊นเจ้าแม่ เอ้า ฝนตก เสียงมันดัง เสียงมันดัง ศรัทธาญาติโยมต้านเจ้าตังหลาย เออ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง